ก็คือจุติจากสวรรค์ เปิ้นก็ตั้งอยู่ในความประมาท หาโอกาสสั่งสมบุญ เอาไว้กับตั๋วเองหื้ออย่างดีอย่างเต๋มตี้ แล้วก็ทำทันที มีครั้งนึ่ง ต๊าวสักกะเทวราชได้หันบุพนิมิตห้าอย่าง คือว่าพญาอินทร์ก็ดี เตวดาก็ดี เวลาเปิ้นจะหมดบุญบนสวรรค์แล้วเนี่ย จะมีนิมิตห้าอย่างปรากฏ ตั้งแต่ดอกไม้เหี่ยวแห้ง บ่แย้มบานเหมือนเก่าก่อน เสื้อผ้าอาภรณ์เครื่องประดับอันเป๋นติ๊บก็เศร้าหมอง แล้วก็เหื่อไหลออกจากรักแร้ ผิวพรรณก็เศร้าหมอง รัศมีก๋ายตี้เกยเปล่งแจ้งก็หรี่ลง หรี่ลง ก็จะลดลง พญาอินทร์ก็เหมือนเดียวกั๋น เมื่อเปิ้นหันนิมิตอย่างนี้ก็ฮู้ว่า โอ้ ใก้จะหมดเวลาตี้จะอยู่ในสมบัติติ๊บแล้วลูนี่ สำหรับเตวดาทั่วไป ต๋นตี้บ่ได้เกียมตั๋วไว้ ได้ทิพยสมบัติมาเพราะบุญเก่าเพียงเล็กน้อย เถิงเวลาก๋ำลังบุญตี้หมดไปก็กั๋ว ส่วนผู้ตี้สั่งสมบุญไว้นัก ก็จะบ่มีความสะดุ้งกั๋วหวาดกั๋ว เพราะฮู้ว่าจะได้ไปเสวยสุขอยู่ในเทวโลกจั๊นสูงๆ ขึ้นไป ต๊าวสักกะเทวราช เมื่อเปิ้นหันนิมิตอย่างนี้ เปิ้นก็ผ่อตี้สมบัติติ๊บของเปิ้น แล้วก็เปิ้นก็พิจารณา ตั้งแต่เทพนคร 10,000 โยชน์ ปราสาทตี้มีความสูงเถิง 1,000 โยชน์ สุธรรมาเทวสภา 300 โยชน์ ต้นมหาปริชัดสูง 100 โยชน์ แล้วก็ตี้นั่งของเปิ้น คือแต้นปัณฑุกัมพลศิลาอาสน์ 60 โยชน์ แล้วก็มีนางอัปสรแถม 25 โกฏิ แล้วก็บรรดาเทวโลกสวนจิตรลดา ทิพยสถานต่างๆ ต๊าวสักกะเทวราชพญาอินทร์เปิ้นก็ทอดพระเนตรแล้ว พระองค์ก็ทรงถูกความกั๋วครอบงำ ก็เลยเฮ่งไปตรวจว่ามีใผพ่อง บ่ว่าจะเป๋นสมณพราหมณ์หรือว่าผู้ใดตี้สามารถจะถอนลูกศรหรือความโศกของพระองค์หื้อหลุดไปได้ ใผหนอตี้จะทำหื้อพระองค์ได้ปิ๊กมาเสวยสมบัติติ๊บนี้แถมต่อไป พญาอินทร์ ต๊าวสักกะเทวราชเปิ้นก็ตรวจผ่อทั่วเทวโลกแล้วก็มนุษย์โลก ก็บ่ปบผู้ใดจะจ้วยได้ เว้นเสียแต่พระผู้มีพระภาคเจ้า พญาอินทร์ก็เลยจวนเตวบุตรเตวดา ลงมากราบพระพุทธเจ้า สมัยนั้น พระพุทธเจ้าพระองค์ประทับอยู่ตี้ถ้ำอินทสาร ทรงสนทนากับต๊าวสักกะเทวราชคือพญาอินทร์ว่า ดูก่อนผู้เป๋นใหญ่ในสวรรค์มหาบพิตร ต๋ามปกติแล้วเนี่ย พระองค์มีกิจนัก มีกิจนักจ๋นบ่มีเวลา บ่าเดี่ยวนี้เสด็จมาตี้นี่เพราะเหตุใดหนอ พญาอินทร์ก็กราบทูลพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระองค์หลีกไปเสียนาน ก็คือบ่ได้มาเฝ้าพระพุทธเจ้าเมินแล้ว ตั้งใจ๋จะมาเข้าเฝ้าพระผู้มีพระภาคเจ้า แต่ข้าพระองค์มัวประมาท ยุ่งกับกิจบางอย่างของหมู่สวรรค์ มัวแต่ปกครองหมู่เตวดา หมู่เตวบุตรบนสวรรค์จั๊นดาวดึงส์ เลยบ่มีเวลาตี้จะมาเข้าเฝ้าพระผู้มีพระภาคเจ้า ข้าแด่พระองค์ผู้เจริญ ตั๋วข้าพระองค์ยังมีความสงสัย ความเคลือบแคลงในธรรมแถมนัก ก็เลยหวังคำตอบจากพระองค์ หื้อจ้วยถอนลูกศร คือความโศกในใจ๋ของข้าพระองค์ไป จากนั้นพญาอินทร์ก็ถามปัญหาตี้ขำใจ๋มาเมิน ปัญหานี้ก็มีปรากฏภาคขยายอยู่ในสักกะปัญหาสูตร ก็เป๋นกำถามตี้น่าสนใจ๋ แล้วก็กำตอบตี้พระพุทธเจ้าเปิ้นตอบแต่ละข้อ ก็สามารถไขข้อข้องใจ๋ของพญาอินทร์ได้หมดเลย เป่งแจ้งเลย จ๋นเป๋นเหตุหื้อพญาอินทร์นั้นมีดวงต๋าหันธรรม แล้วก็ได้บรรลุโสดาบัน พญาอินทร์ทรงพิจารณาหันพระไตรลักษณ์ สิ่งใดสิ่งนึ่งมีเกิดขึ้นเป๋นธรรมดา สิ่งนั้นตึงหมดก็มีอันดับไปเป๋นธรรมดา เมื่อท้าวสักกะเทวราชพญาอินทร์ได้โสดาบันแล้ว โดยบุญตี้เกิดจากก๋านฟังธรรม โดยจิตใจ๋ตี้เลื่อมใสในพระรัตนตรัย ก็เยียะหื้อพญาอินทร์พระองค์นั้นจุติต่อหน้าพระพุทธเจ้า จุติก็คือต๋าย พญาอินทร์ต๋ายส่องหน้าหั้นเลย เปลี่ยนอัตภาพ เป๋นท้าวสักกะเทวราชตี้มีรัศมีเป่งแจ้งกว่าเก่า แล้วก็ได้ครองเทพนครเหมือนเดิม ซึ่งก๋านจุติของพญาอินทร์นี่ก็บ่มีใผฮู้ มีเพียงแต่ท้าวสักกะเทวราชพญาอินทร์กับพระพุทธเจ้าเต้าอั้น ท้าวสักกะเทวราชเปิ้นก็เปล่งกำออกมา โดยจิตเลื่อมใสถึงสามครั้ง นั่นก็คือ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ ตรัสรู้แล้วโดยชอบ จากนั้นพญาอินทร์ก็ทูลลากลับเทวโลกไปเสวยทิพยสมบัติดังเก่าเดิมอ่อน ตั้งแต่นั้นมา ท้าวสักกะเทวราชก็บ่ประมาทเหมือนเก่าก่อน หาโอกาสลงมาสนทนาธรรมกับพระพุทธเจ้า หาโอกาสมาฟังธรรมเป๋นประจ๋ำบ่เกยขาด ญาติโยมตังหลาย ได้ฟังตี้อาตมาเล่านี้แล้ว เฮาจะหันว่า ก๋านตี้พญาอินทร์ก็คือท้าวสักกะเทวราช ได้ความเป๋นใหญ่ในสวรรค์เป๋นจอมเทพ ก็เพราะอาศัยความบ่ประมาท เพราะทรงฉลาดในก๋านเข้าหาบุญกุศล เอามาเพิ่มเติมหื้อกับตั๋วเอง เมื่อได้ยินได้ฟังอย่างอี้แล้ว ญาติโยมทุกคน บ่ควรดีจะประมาทชะล่าใจ๋ในก๋านตี้จะสั่งสมบุญกุศลหื้อกับตั๋วเอง เพราะถ้าว่าเฮาขาดบุญ บุญนี่เป๋นสมบัติ เมื่อเฮาขาดมันก็จะวิบัติไป จะเยียะอะหยังก็ติดๆ ขัดๆ บางช่วงชีวิตทำบุญนัก แล้วก็ทำต่อเนื่องเป๋นสาย บางช่วงบางต๋อนก็เป๋นช่วงบุญตี้สั้นไป ญาติโยม สมบัติบ่ว่าจะเป๋นสมบัติของมนุษย์ หรือว่าสมบัติอันเป๋นทิพย์ มันก็จะสั้นไปตวย ญาติโยม ช่วงรอยต่อนี่ก็เหมือนเรื่องของบาปอกุศล บางช่วงก็ยาว บางช่วงก็สั้น ฉะนั้นก๋านสั่งสมบุญกุศลอย่างต่อเนื่องเนี่ย จะเยียะหื้อเฮามีชีวิตตี้ดี จ๋นเข้าเถิงตี้สุดแห่งธรรมขององค์พระสัมมาสัมพุทธเจ้า ฉะนั้นญาติโยม เฮาจะต้องบ่ประมาทในวัย บ่ประมาทในชีวิต ใค่ใจ๋เฮ่งแข่งกับเวลา แข่งกับสังขารอายุของเฮานี่ไปนะ นักพ่องน้อยพ่องก็เยียะไปเต๊อะญาติโยม ดีกว่าบ่ทำเหียเลยนะ ท่านผู้ฟังญาติโยม หื้อมีสติ เตือนตั๋วเองอยู่เสมอ จะไปกึ๊ดว่าตั๋วเฮายังหนุ่มอยู่ อายุยังบ่นักเตื้อ มัวหลงเพลิดเพลินไปวันๆ มรณะภัยคือความต๋ายนี่ บ่มีนิมิตหมายเหมือนบุพนิมิตของเตวดาของพญาอินทร์ในเทวโลกนะ เตวดา เวลาเปิ้นจะหมดบุญ หรือว่าเปิ้นจุติ เปิ้นต๋ายเนี่ย จะมีอะหยังนิมิตขึ้นมา อย่างตี้ว่ามาเนี่ย นะ ญาติโยมจะไปกึ๊ดว่าเฮายังแข็งแรงอยู่ดีสบาย นะ ถ้าเฮาทำกรรมชั่วในอดีต ถ้ามันตวยมาตัน เฮาอาจจะล้มป่วย หรือบ่สบายเมื่อใดก็ได้ บ่าเดี่ยวนี้ ขณะตี้เฮามีสุขภาพยังดีอยู่ เฮาก็เฮ่งสร้างความดี ฉะนั้นขอหื้อทุกท่านทุกคนหมั่นฝึกฝนอบรมตั๋วเอง อย่าได้ประมาท เฮาจะได้เป๋นผู้ตี้มีชีวิตบ่ผิดพลาด ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน สรรพสัตว์ตังหลาย คนก็ดี สัตว์ก็ดี ต่างก็ปรารถนาความสุขทั้งนั้น มุ่งแสวงหาสิ่งตี้ดีตี้สุดหื้อกับตั๋วเก่า แล้วก็หวังความปลอดภัยในก๋านดำเนินชีวิต ถึงแม้คนจ๋ำนวนนักจะมีความสุขเพียงด้านเดียว ด้านโลก ก็คือความสุขตี้เฮาได้มีทรัพย์สินเงินทอง มียศถาบรรดาศักดิ์ แต่ก็ยังตุ๊กใจ๋หลายๆ เรื่อง บางคนแสวงหาความสุขตลอดชีวิตก็ยังบ่ปะ แต่องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ทรงค้นพบ ค้นพบว่า ตางตี้จะนำไปสู่ความสุข อันเป๋นสุขเตี้ยงแต๊แน่นอนนั้น คือก๋านได้หลุดป๊นจากอวิชชา อวิชชาคือความมืด ก๋ายเป๋นความเป่งแจ้งแห่งปัญญา แล้วเยียะจาใดเฮาถึงจะเป่งแจ้งด้วยปัญญา เวลาในโลกนี่มันสั้นเน่อ ญาติโยม กำเดียวก็เมื่อวัน กำเดียวก็เมื่อคืนน่ะ ยามบ่าเดี่ยวเนี่ย อ้อ 2 ทุ่มเกิ่งป๋าย ก็บางคนก็จะดีหลับแล้ว บางคนก็ม้อยหลับไปแล้วก็มี บางคนก็หลับได้เป๋นตื่นแล้วก็มี กำเดียวก็แจ้ง กำเดียวก็ค่ำ เดี๋ยววันเดี๋ยวคืน แล้วก็วันตี้ 1 ก็จะผ่านเฮาไปบ่กี่ชั่วโมง แล้วก็วันตี้ 1 ก็จะเป๋นอดีตของวันพูกแหมผ่านไป ญาติโยม เดี๋ยววันเดี๋ยวคืน ยังบ่ตันได้เยียะหยังเตื้อเนาะ ความชราก็เข้ามาเยือนเฮาแล้ว เหลือเวลาแถม 30 วันก็จะหมดแล้ว ปี๋ 64 ปี๋นึ่งมี 365 วัน ผ่านไปแล้ว 335 วัน เหลือแหม 30 วันนะ ญาติโยมตังหลาย ยังบ่ตันได้เยียะหยังเตื้อนั้นตี้ว่านะ ความชราก็เข้ามาเยือนเฮาแล้วเนี่ย บางคนเกิดมายังบ่ตันได้ทำอะหยังเตื้อ กรรมเก่าในอดีตมาตัดรอนเหียก่อน เยียะหื้อต้องละสังขารไปในวัยตี้บ่อันควร เวลาตี้บ่ควร ฉะนั้นเฮาบ่ควรดีประมาทในชีวิต หื้อหันคุณค่าของเวลา แต่ละลมหายใจ๋ตี้ผ่าน จะไปป่อยหื้อผ่านแล้วผ่านเลย คือมีสติเตื๋อนตั๋วเองอยู่เสมอว่าเฮาจะบ่ประมาท โดยเฉพาะบ่ประมาทในก๋านประพฤติธรรม ตระหนักหื้อดี ก๋านประพฤติธรรมนี่จะเยียะหื้อความสุขเกิดขึ้นแก่เฮาตึงโลกนี้โลกหน้า แล้วก๋านประพฤติปฏิบัติธรรมนั้น ก็เป๋นวิธีเดียวเต้าอั้น ตี้จะเยียะหื้อเฮาไปเถิงจุดหมายสูงสุดของชีวิต อันนี้ก็ฝากญาติโยมต้านตังหลายตวยเนาะ ก็ความจริงแล้วก็จะได้เล่าอะหยังแถมนักมากมายนะ แต่ก็ผ่อเวลาแล้วก็ ค้างแหม 20 นาทีก็จะหมดแล้วอะ เวลาก็ไปไวเนาะ ก็อย่างตี้บอกญาติโยมเขาตังหลายนะ บ่รีรอ บ่รอหยังอะ ก็เอาไว้ไปฟังในวันพุธหน้าแถมกำ พุธหน้านี้ก็คงจะไปฟังตี้ดอยนางแก้วปู๊นแล้วเนาะ วันพุธหน้าก็เป๋นวันตี้ 8 จากนี้ไปก็แหม 1 อาทิตย์ วันนี้วันตี้ 1 ก็วันพุธหน้านี้ก็ปะกั๋น ตี้ดอยนางแก้ว อาจจะบ่ได้เป๋นรูปแบบตี้อู้ต๋นเดียวอย่างนี้ ก็จะได้อู้หลายต๋นอยู่เนาะ ก็วันตี้ 8 เถิงวันตี้ 12 จะมีก๋านเข้ากรรมปฏิบัติธรรมตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว เขตรอยต่อจังหวัดเจียงฮาย จังหวัดเจียงใหม่ บางคนอยู่ลำปาง อยู่ละปูน อยู่ต่างจังหวัดก็น้อยใจ๋ว่า เออ เปิ้นบ่ใจ้แป๋งอยู่ในเขตจังหวัดเฮาลูก เออ บ่ใจ้ไปเข้าใจ๋อย่างนั้นเนาะ จะไปน้อยใจ๋เน่อ ก็อย่างวัดพระธาตุหริภุญชัยก็บ่ใจ้ของคนละปูนเนาะ คนทั่วประเทศก็มาไหว้ ดอยตุงก็บ่ใจ้ก็เป๋นของคนเจียงฮาย ก็คือคนทั่วประเทศมาไหว้ได้ ดอยสุเทพก็บ่ใจ้เป๋นของคนเจียงใหม่ คือคนทั่วประเทศก็มาไหว้ได้ บ่ได้สงวนหื้อก้า เออ ดอยสุเทพหื้อก้าหมู่เจียงใหม่ไหว้เน่อ ก็บ่ใจ้ ดอยตุง เอาสงวนหื้อก้าหมู่เจียงฮายไหว้เน่อ ก็บ่ใจ้ ก็คือร่วมคิดร่วมทำกั๋นทั่วไปหมดเลย เพราะตั๋วนี้จะเป๋นอนุสรณ์ไว้ ญาติโยมตังหลายแหม 50 ปี๋ 60 ปี๋นะ รุ่นเฮาตังหลายนี่ก็จะต้องปิ๊กบ้านเก่ากั๋นหมด ลูกหลานจะได้กล่าวขานเถิงนะ ญาติโยมท่านผู้ฟัง อันนี้เฮาก็ควรตี้จะอย่าพลาดโอกาสตี้เฮาจะได้ทำ ตี้เฮาจะได้เยียะได้ทำนี่ โดยเฉพาะงานตี้จะมีจะเกิดขึ้นนี้ ญาติโยมถึงแม้บ่ได้มาฮ่วม ถ้าช่วงตี้ฟังถ่ายทอด เฮาอยู่บ้านเฮา เฮาก็ยกมือ 10 นิ้ว อนุโมทนาบุญตวยเปิ้น เพราะความสุขนี่คือก๋านตี้เฮาได้เซาะแสวงหานะ เฮาบ่ได้สามารถจะเซาะแสวงหาความสุขจากโลกภายนอกอย่างเดียว สุขแต๊จริงก็คือสุขตี้เฮาทุกคนเซาะหา โหยหา ก็คือสุขจากก๋านตี้เฮามีความสุข จากก๋านตี้เฮาได้ทำความดี จากก๋านตี้เฮาได้ปฏิบัติงานทำหน้าตี้ อันนี้คือความสุขมันอยู่ตั๊ดนี้นะ ถ้าเฮาทำงานไป เฮามีความสุขไปนี่ สารแห่งความสุขมันจะหลั่งออกมา โอ้ มันจะม่วน ศรัทธาญาติโยมเน่อ แต่ถ้าเฮาบ่มีความสุข ถึงแม้จะทำไปอย่างใดก็เหมือนทำแบบฝืนน่ะ แต่ถ้าเฮามีความสุขนี่ โอ้ มันม่วนใจ๋ อันนี้ญาติโยม เปิ้นจะเข้ากรรมกั๋น วันตี้ 8 เถิงวันตี้ 12 วันตี้ 7 มาตอนนี้อาตมาก็จะไปปู้นละ แล้วเปิ้นจะบรรจุพระบรมสารีริกธาตุในวันตี้ 12 ซึ่งเป๋นวันอาทิตย์ วันตี้ 12 เดือน 12 แล้วก็เวลา 12 หลายท่านเวลาฟังสปอตก็บ่ได้ใส่ใจ๋ฟังถี่ แล้วเวลาอาตมาอู้อย่างอี้ก็หลับละเหีย ตกมาลูนมา ออกรายก๋านจบ โทรมา เปิ้นจะบรรจุพระวันตี้หยังก่อ เนี่ย อันนี้แสดงว่าบ่ใส่ใจ๋ฟังแต๊เนาะ แต่ถ้าเฮาฟัง เฮาก็ฟังดีๆ จับใจ๋ความ ใครทำอะไรที่ไหนอย่างไรเมื่อไหร่ ใครก็คือว่าตางครูบาอาจ๋ารย์ คณะสงฆ์ คณะศรัทธา ตึงสองอำเภอสองจังหวัด รวมจ๋นเถิงญาติโยมจังหวัดอื่นๆ ตวย บ่ใจ้เฉพาะเจียงใหม่เจียงฮาย เพราะเถิงเวลาเฮาก็ตึงใจ๊เส้นตางนั้นอยู่เดี้ย ก๋ายไปหั้นอยู่เดี้ยนะ บ่าเฮาไปก็คนอื่นไปเนาะ ลูกหลานเฮาพ่อง อันนี้ก็เปิ้นจะสืบเจตนาเก่าเดิมของพระมหาเถระทั้งสองรูป พระเดชพระคุณ พระเทพวิสุทธิคุณ อดีต ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ แล้วก็พระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอดอยสะเก็ด เปิ้นได้ริเริ่ม เปิ้นริเริ่มมาเมินแล้ว ตั้งเมื่อ 2519 2520 ว่าอยากจะสร้างสถานตี้แห่งนี้ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของคนทั่วไป บ่ใจ้เฉพาะเจียงใหม่ละปูน เพราะว่าตั๋วนั้นเป๋นก๋างดอย เป๋นจุดศูนย์ก๋างรอยต่อ ดอยนางแก้วนี่เป๋นรอยต่อ ถ้าเป๋นภาษาตางภูมิศาสตร์ก็คือเป๋นสันดอย สันผีปั๋นน้ำ ไหลไปตางเหนือก็เป๋นน้ำแม่ลาว ไหลมาตางใต้ก็เป๋นน้ำแม่กวง เนี่ย แล้วก็เปิ้นจะสร้าง บ่าเดี่ยวนี้ศาลานี่แล้วละ 90 กว่าเปอร์เซ็นต์ เหลือประดับตกแต่งอะหยัง เก็บงานอย่างเล็กๆ น้อยๆ และบ่าเดี่ยวนี้เปิ้นก่ำลังแป๋งเจดีย์ศรีสองเมือง ศรีสองเมืองก็คือจ๋ำลองสัญลักษณ์เมืองเจียงฮาย ก็คือดอยตุง ถามดอยตุง คนก็ตึงฮู้จักทั่วประเทศอะ ต่างประเทศก็ฮู้จักดอยตุง แล้วก็สัญลักษณ์เจียงใหม่ก็คือดอยสุเตพ อู้เถิงดอยสุเตพ คนก็ฮู้จักไปทั่วประเทศเหมือนกั๋น เปิ้นก็มาจ๋ำลองไว้ตี้หั้น มาพบกั๋นเกิ่งตางตี้หั้น สุบกั๋นหั้น ญาติโยมจะไปเจียงฮาย จะไปไหว้ดอยตุงก็ไก๋ล้ำ ก็แว่ไหว้หั้นเลย หมู่เจียงฮาย หมู่ลำปาง พะเยา จะไปเจียงใหม่ โอ้ ได้ยินข่าวตุ๊เจ้าเปิ้นอู้ว่าเปิ้นแป๋งดอยสุเตพไว้นี่ เฮาจะขึ้นไปดอยสุเตพก็สีไก๋ ก็มาแว่ก๋างตางไหว้ตี้นี่ฮะ เหมือนเปี๊ยบเลย แล้วก็วันตี้ 12 นี่เปิ้นก็จะบรรจุพระบรมสารีริกธาตุ เวลาเตี้ยง 12 นาฬิกา ส่วนป้อแม่ศรัทธาญาติโยมจะเอาของอะหยังไปบรรจุนั้นก็เป๋นพระรอด เป๋นพระผง เป๋นเหรียญต่างๆ ส่วนเหรียญเป๋นเหรียญ 5 เหรียญบาทนี่ก็บ่ได้ห้าม แต่ว่าเปิ้นจะเอาไว้ห้องโถงจั๊นลุ่ม เพราะว่าเจดีย์นี่เปิ้นมีฐานใหญ่อยู่ แล้วก็ตังในก็กว้าง อันนั้นเปิ้นจะเอาเป๋นเหรียญต่างๆ เป๋นเหรียญหลวงพ่อ เป๋นเหรียญพระนั้นต่าง อะหยังอะ เหรียญอะหยังก็ต๋ามตี้บ่ใจ้เหรียญพระพุทธรูปอะ นะ เหรียญหลวงปู่หลวงพ่อ อันนี้เหรียญเงินเหรียญหยังก็จะเอาไปไว้ตี้หั้น ส่วนตี้บนระฆังนั้นก็เอาไว้เฉพาะพระบรมสารีริกธาตุอย่างเดียว นะ ญาติโยมเน่อ อันนี้ญาติโยมไปก็ทยอยไปบรรจุ ช่วงนี้ วันนี้วันพูกเปิ้นก็มีก๋านเกียมงานกั๋นตลอดทุกวันอะ อาตมาวันนี้บ่ได้ไป จะไปแหมกำก็วันตี้ 5 เนาะ เกียมงานกั๋นทุกวัน ญาติโยมใผไป ก๋ายไปก๋ายมา กั๋ววันงานนี่คนจะหลาย เฮาจะไปแนมาก้าวันงานก่ะ จะไปแนไปก้าวันตี้ 12 ก็คนมันจะหลาย บางที โอ้ ป้ออุ๊ยแม่อุ๊ยกึ๊ดใจ๋ใค่ไปแอ่วก็หื้อลูกหลานไปส่ง ตั้งแต่วันพูกไปได้เน่อ วันพูกวันฮือวันไปได้ ครูบาอาจ๋ารย์เปิ้นตึงอยู่หั้นน่ะ คะแนนจะไปเจ๊าล้ำไป ไปเถิงหั้น 8 โมงก็ไปหันใผหยังเอา กะไปเถิงหั้นสัก 9 โมงเกิ่ง 10 โมงนี่เน่อ ถ้าไปแลงล้ำไปก็มีใผอะ เพราะว่าตี้หั้นเปิ้นบ่หื้อมีพระได้พัก ครูบาอาจ๋ารย์ทำงานแล้วเปิ้นก็ปิ๊กวัด แต่ว่าตั้งแต่ 8 เถิง 12 นี่เปิ้นก็พักตี้หั้นได้ ปฏิบัติธรรมกั๋นชั่วคราวนะ อันนี้ก็แจ้งญาติโยมต้านตังหลายไว้ เอ้า ต่อไปก็แถมงานก็ 31 ธันวา 31 ธันวาเถิง 1 มกราคม อันนี้กิจกรรมสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตี้อุทยานธรรมพระสุนทรมุนี ก็รายละเอียดก็อาตมาก็จะไปหลายตี้อยู่ 31 นั่น จะไปแม่เมาะอยู่ ไปสถาบันธรรมาภิวัฒน์ เสร็จเรียบร้อยก็ก้อยเข้าไปในตั๋วเมืองลำปาง ไปนอนตี้อุทยานธรรมพระสุนทรมุนีนึ่งคืน แล้วก็ไปสวดมนต์ข้ามปี๋ เมื่อเจ๊าวันตี้ 1 ก็สวดสืบจะต๋า ฉันเพลแล้วก็ปิ๊กวัด อันนี้รายละเอียดอย่างย่อ ฉะนั้นญาติโยมตี้ฟังคลื่น มจร ลำปางบุญวาทย์วิหาร ใค่ไปอู้ไปจ๋า ไปฟังธรรมะกั๋นก็ เฮาก็ไปได้ตั้งแต่เมื่อคืน 31 ใผบ่นอนก็ปิ๊กบ้าน ถ้าอยู่ใก้หั้นนะ อาตมานี่ไปนอนอยู่ เสร็จเรียบร้อยก็มางาย กิ๋นข้าวงายแล้วก็มา วันตี้ 1 มาร่วมสนทนาฟังธรรม แล้วก็สืบจะต๋า ตี้อุทยานธรรมพระสุนทรมุนีเนาะ อันนี้แจ้งรายละเอียดคร่าวๆ เหลือแถม 8 นาที 0998366322 อ้าว เหลือเวลาก็คงปอดี ก็โวยนะ เนี่ย ชั่วโมงอะนะ ญาติโยม 1 ชั่วโมงอะ แป๊บเดียวเต้าอั้นอะ แค่เดียวจบต้านสมชาติแล้วเฮาก็หลับ หลับก็ตื่นเดียวอะนะ แค่เดียวก็แจ้งอะ ใผจะอู้จะจ๋าหยังก็ขอเจริญปอน โทรเข้ามาตี้เบอร์นี้ แก๋งโฮะไปเลย โวยใผโวยมัน เบอร์ 0998366322 อ้าว เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อน รายงานตั๋วตวยเน่อ เจริญปอน อ้าว รายงานตั๋วเลย โทรจากตี้ไหนตังใด เมืองฝาง มันกว้างล้ำไปอะ เมืองฝางเนี่ย เมืองฝาง มันกว้างล้ำ ต๋ำบลอะหยัง บ้านอะหยัง อยู่สันปอ เออ แล้วก็ อั้นกะ ต๋ำบลต้นหมื้อ ต้นหมื้อเนาะ โมทนา เอาคนน้อยแม่เหย เวลาน้อย บ่ดีอารัมภบทนัก เวลาน้อย เจริญปอน อ้าว หมู่ก็วางไป เออ สายใหม่มา เจริญปอน เจริญปอน อ้าว ยายอ้วน ว่าจะใด เจ้า ฟังดีอยู่แล้วเจ้า โมทนา เจริญปอน เจริญปอน ติดแล้ว กราบไหว้สาเจ้าต้านพระครู หนองบัวชัยปราการนะเจ้า ชัยปราการ สายต่อไป เจริญปอน ติดแล้ว เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน บ้านตาง ตำบลพะเยา อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ดอกคำใต้ พะเยา เจริญปอน ติดแล้ว ไหว้สาต้านพระครู อ้าว นี่แม่ศรีกุล สันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ฟังอยู่นะ อำเภอเมืองลำปาง ปางบุญญาวาสเนาะ โมทนา เจ้า ปางบุญญาวาสนะเจ้า สาธุ 0998366322 เจริญปอน นมัสการเจ้า โทรจากตี้ไหน จากแม่สายบัว อำเภอเทิง จังหวัดเชียงราย อำเภอเทิง เจียงฮาย 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศิลาพร บ้านโฮ่ง ลำปูนเน่อ โมทนา สายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจาก วันโป่งเทวี โป่งเทวี เวียงป่าเป้า เจริญปอน หื้อได้ครอบคลุมหลายๆ สถานี เจริญปอน เวลาเหลือน้อย คนน้อย คนน้อย เอ้า หมู่อู้ก็วางไป ไหว้สาเจ้า ออกตั๋วจ้า ออกตั๋วจ้า อยู่ตี้ไหน เจ้า เอ้า อยู่น้อยกระโถก ตำบลดงฝาย อำเภอเมืองเจ้า อ่ะ โมทนา เจ้า สายต่อไป เจริญปอน หื้อฟังโทรศัพท์เฮะ จะไปเมาฟังวิทยุมันจะงง เจริญปอน เจ้า อ้าว อำเภอแม่วาง ตำบลแม่วินเจ้า แม่วิน แม่วาง ฟังสถานีไหน ฟังบ้านแป้นเรดิโอ บ้านแป้น อ๋อ โมทนา แม่วิน แม่วาง เจียงใหม่ เจริญปอน ไหว้พระเจ้า สายเจ้าท่านพระครู บ้านบวกเมืองลี้เนาะ เจ้า โมทนา สายต่อไป เจริญปอน สวัสดีเจ้าท่านพระครู โทรจากไหน ไอ้จากอันเมืองพานเจียงฮายเจ้า อำเภอพานเจียงฮาย บ้านหยัง บ้านหัวทุ่ง บ้านหัวทุ่ง ก่ำลังหาโทรติดเบอร์เดียวเอี้ยนี่ เออ ฟังไปตึงวันเน่อ อนุโมทนา เจ้า เจริญปอน เหลืออีก 4 นาที เจริญปอน อาจารย์ มาจากเกาะคานะเจ้า เกาะคาลำปาง ขอให้พระอาจารย์สุขภาพแข็งแรงทุกต๋นทุกองค์นะเจ้า อนุโมทนา เกาะคาลำปาง โทรติดปุ๊บก็แนะนำตั๋วเองเลย บ้านหยัง ตำบล อำเภอ จังหวัด ฟังคลื่นไหน เจริญปอน ครับผม ท่านพระครูครับ ห้วยยาไซนะครับ ห้วยยาไซเมืองลี้ อนุโมทนา สายต่อไป เจริญปอน ไหว้สาเจ้า ฟังอยู่ โทรจากไหน จากอำเภอเวียงสา จังหวัดน่านเจ้า อ๋อ 104.50 เจ้า โอ้ อี้ก่า เวียงสาเมืองน่าน บอกครบถ้วนดี เจริญปอน ครับ โอ้โห ท่านพระครู ได้อยู่ในตี้นอนอยู่กั๋น อยู่ตี้ไหน อยู่ตี้นอน อยู่ในตี้นอนครับ จังหวัดพะเยา พะเยา กว้างล้ำไปอะ จังหวัดพะเยาอะ ตำบล อำเภอหยัง จังหวัดพะเยา อำเภอจูน จังหวัดพะเยา โมทนา สายต่อไป เจริญปอน บางทีเฮาถามย้อนกั๋นกะ อาจารย์ปะเนียวเจ้า เออ ถ้าถามย้อนไปย้อนมา มันก็ตำบลหยัง อำเภอหยัง ก็ตำบลหยัง อำเภอหยัง ก็ย้อนไปย้อนมาน่ะ เฮาตอบรวดเดียวเลยกะ ถ้าเจริญพรปุ๊บ สวัสดีครับ ไหว้สาท่านพระครู ไหว้สาท่านพระครูเจ้า แม่นี้อยู่บ้านนี้ จังหวัดนี้ อำเภอนี้ ว่าไป เจริญปอน เจริญปอน อ้าว บ่อู้ก็วางไป สายใหม่มา เจริญปอน ไหว้สาเจ้า เจียงใหม่เน่อ เจียงใหม่ ในเวียงเจียงใหม่กะ เจ้า นันทาราม นันทาราม เจ้า ฟังตลอดเน่อเจ้า ท่าน นันทารามหายานี่กะ เจ้า ฟังตลอดเจ้า ฟังกู้ต๋นกู้องค์นะเจ้า โมทนาเน่อ เอา จบตี้นันทาราม เออ อินดูเปิ้นเนาะ อินดูเปิ้น บุญมาหยุ่นๆ สุดท้ายแล้ว สุดท้ายแล้วเนาะ เจริญปอน ไหว้สานะเจ้า ขนมเส้นเจ้า ขนมเส้นตี้ไหน ฮะ บ้านไหลแก้วเจ้า อ๋อ ชัดเจน ขนมเส้นไหลแก้วกะ เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนา บุญก้ำบุญจู ก็เอาตึกขนมเส้นเนี่ย อ่ะ มาเป๋นเส้นเป๋นสาย ตึกขนมเส้นนี่ ก็เดี๋ยวไปฟังท่านสมชาติปุ้นต่อ เอาละ บ่ได้ทวนสายอะเน่อ ญาติโยม ก้อยปะกั๋นแถมใหม่วันปุ๊ดหน้า นะ เวลาเดียวกั๋นนี้ 2 ทุ่ม 15 เป๋นต้นไปฟังธรรมะ แล้วก็ตังเสียงนี่เฮาก็ใจ้ได้ปะกั๋นกับปวกตี้ม่อนสีสองเมืองวะ เมื่อคืนนะ เมื่อคืนวันปุ๊ดตี้ 8 ส่วนรายก๋านอื่นๆ ก็ปกติเหมือนเดิม ลาศรัทธาไปก่อนเน่อ ฟั่งหลับเตื้อ ฟังรายก๋านต่อไป อายุ วัณโณ สุขัง พลัง ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า จุ่งมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆาธิการ เปื้อนสหธรรมิก สหพรหมจารี ทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามรายก๋านสารธรรม ยามค่ำยามคืน ในค่ำคืนวันนี้ ข้าถวายความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ในฐานะตี้เป๋นผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เครือข่ายคลื่นสีขาวเพื่อชาวประชา ตี้ได้เมตตามอบเวลาหื้อกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี บ้านหัวตุ้งสามัคคี บ้านโตกหัวจ๊าง หมู่ 8 ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ได้มาร่วมดำเนินรายก๋านต่อจากครูบาอาจ๋ารย์ ปกติแล้วก็จะเป๋นเวลาของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒน์เปิ้นเนาะ 2 ชั่วโมง แต่ว่าได้แบ่งปั๋นเวลาหื้อกับอาตมาภาพ ซึ่งก็เป๋นลูกศิษย์ลูกหา ได้เคารพนับถือต้านเป๋นครูบาอาจ๋ารย์ แล้วก็ได้มาทำงานเพื่อพระศาสนา โดยเฉพาะในเรื่องของก๋านศึกษาของลูกของหลาน โรงเรียนขนาดเล็กในชุมชนในหมู่บ้านต่างๆ ตี้ประสบปัญหาขาดแคลนครูบาอาจ๋ารย์ ก็ได้มา ได้บวชมาเนาะ ได้บวชมาเพื่อจะอุทิศตนอุทิศตั๋วมาจ้วยเรื่องก๋านศึกษา แต่ก็เฮาบวชมาแล้วจะมาทำเรื่องเดียวเฉพาะเรื่อง บางเรื่องบางประก๋าน บ่ได้สนใจ๋พระธรรมคำสั่งสอน บ่ได้มาสนใจ๋เรื่องก๋านจ้วยกั๋นเผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้า มันก็บ่ใจ้ตี้ใจ้ตาง ศรัทธาตังหลาย ในก๋านจ้วยเด็กน้อยตังหลายตี้หื้อมีครูบาอาจ๋ารย์สอนในโรงเรียนขนาดเล็กตี้อาตมาทำเป๋นโครงก๋านธรรมยาตราเพื่อก๋านศึกษาในปี๋ตี้ผ่านมา ทำหื้อมีโอกาสได้พบปะกับครูบาอาจ๋ารย์ตี้มีเมตต๋าหลายรูปหลายองค์ รูปตี้นึ่งก็ท่านพระอาจ๋ารย์สาธิต ธีระปัญโญเนาะ เปิ้นได้เมตต๋าชักนำหื้อได้มาพบปะกับครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ก็ได้ไปฝากเนื้อฝากตั๋วฝากโครงก๋านไว้กับเปิ้น โอ้ ก็บ่ได้กึ๊ดว่าเปิ้นจะเมตต๋าดูแลอาตมาตี้ทำโครงก๋านนี้ ได้มาจ้วยสนับสนุน ได้เงินได้ทองมาจ้วยละอ่อนลูกหลาน ได้จ้างครูบาอาจ๋ารย์ไปสอนเด็กน้อยในปี๋ก๋านศึกษาตี้ผ่านมา ได้ครบถ้วนบริบูรณ์ ปี๋นี้ก็กะว่าออกพรรษาลาพระเจ้าแล้วก็จะได้ไปเดินธรรมยาตราเพื่อก๋านศึกษาอีกครั้งนึ่ง โอ้ แต่สถานก๋ารณ์ศรัทธาตังหลาย เรื่องโควิดก็ดี เรื่องอะหยังต่างๆ สะปะสะเปดมากมาย ทำหื้อบ่สามารถจะออกเดินธรรมยาตราอย่างตี้ตั้งใจ๋ไว้ได้ ก็เลยจ๋ำเป๋นบ่าเดี่ยวก็ได้จัดกิจกรรมร่วมกับตางชุมชนเนาะว่า โอ้ จะเยียะจาใด ตางรักษาก๋านผู้อำนวยก๋าน ครูบาอาจ๋ารย์ตี้อยู่ในโรงเรียน คณะกรรมการก๋านศึกษา เปิ้นก็มาหาเนาะ เปิ้นก็มาหามาบอกว่า โอ้ บ่าเดี่ยวนี้จ๋ำเป๋นจะต้องจ้างครูแหมสองอัตราเหมือนเดิมเนาะอาจ๋ารย์ ครูก็ยังบ่ครบ เด็กๆ ของเฮาก็ยังทรงตั๋วอยู่ ก็บ่ได้นักเพิ่มขึ้นมา คือ แต่ก็บ่ได้ลดน้อยลงไป ก็จะจ้างครูแหมสองอัตรา ต๋อนนี้สตางค์ตี้ได้มาเมื่อคราวธรรมยาตราปี๋ก่อนตี้เฒ่าแก่ป้อแม่ปี้น้องคลื่นสีขาวได้ไปเมตต๋าไปจ้วยกั๋นครั้งนั้น ก็หมดลง เหลือแหมเถิงเดือนเมษาแหมคนเดียวเนาะ เถิงเดือนเมษาตี้จะเถิงเนี้ย จะจ้างได้แหมคนเดียวไปเถิงเดือนเมษา ก็เลยว่า โอ้ เยียะจาใดดี ตุ๊ก็บ่ได้ออกธรรมยาตราละปี๋นี้ ทีแรกก็ตั้งใจ๋จะธรรมยาตราไปตางเหนือพ่อง ไปสายเหนือพ่อง ปี๋ตี้ผ่านมานี่เดินจากลำปางไปสวนโมก 2,000 กว่ากิโล ศรัทธาตังหลาย เดินวนหลายตี้ ถ้าบ่เดินวนเดินอ้อมนี่ก็บ่เถิง 2,000 แต่ว่าได้เดินวนเดินอ้อมหลายจังหวัดเนาะ ก็ไปเถิงสวนโมก จากปณิธานในปี๋ตี้ผ่านมาก็ทำหื้อครูบาอาจ๋ารย์หันอกหันใจ๋แล้วมาจ้วยพร้อมกับเครือข่ายคลื่นสีขาว แต่ปี๋นี้พอตั้งใจ๋แล้วบ่ได้ทำเนาะ มันก็ขาดโอกาสตี้จะนำก๋านสนับสนุนมาจ้วยเด็กๆ ในโรงเรียนขนาดเล็กตี้อาตมาดูแลอยู่ คือโรงเรียนบ้านทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ตี้อี่ป้ออี่แม่เกยไปแอ่วหาเมื่อครั้งก่อนเนาะ เมื่อเดือนกุมภา ปี๋ตี้ผ่านมา วันตี้ 20 กุมภา ปี๋นี้ก่ะ 2564 เนี่ย ตี้ป้ออี่แม่มาแอ่วหา แต่ว่าปี๋นี้บ่ได้ไป ก็เลยบอกหื้อตางผู้ใหญ่บ้าน คณะกรรมการการศึกษาขั้นพื้นฐาน แล้วก็ชมรมศิษย์เก่าโรงเรียน แล้วก็ชมรมผู้ปกครองครูว่า เออ เฮาควรจะจัดกิจกรรมเป๋นผ้าป่าสามัคคีกั๋นเนาะ จ้วยกั๋น จ้วยกั๋นคนเล็กคนน้อยก็ถ้าจะยังได้อยู่ก่า อี้เนาะ ก็บ่าเดี่ยวนี้ก็เริ่มหื้อเขาได้อู้ได้จ๋ากั๋น ทำเสื้อจำหน่ายพ่อง แล้วก็จัดผ้าป่าก็บ่ฮู้จะพอจะได้ตังค์อยู่ก่อ เนื่องจากลูกหลานบางคนก็ลำบากแต๊นา ศรัทธาตังหลาย โควิด 19 ระบาด ก๋านทำก๋านทำงานอย่างต่างๆ ก๋านจ้างงานก็บ่ปกติเหมือนก่อนเนาะ บางคนก็ถูกเลิกจ้างไปก็มี บางคนตี้ประกอบอาชีพส่วนตั๋ว ก็บ่สามารถจะประกอบอาชีพต่อได้ กลับมาบ้านมาจองก็หลายคนอยู่ ก็ยังเป๋นห่วงอยู่เหมือนกั๋นว่า โอ้ จัดผ้าป่าครั้งนี้จะได้สักเต้าใดเนาะ อี้นะ บ่ฮู้ว่าจะกุ้มปอกับก๋านตี้จะจ้วยเหลือโรงเรียนขนาดเล็กก่อ เมื่อวันก่อนเนาะ วันกฐินตี้วัดปากตางเจริญ ก็ได้ไปกราบถวายความเคารพกับครูบาอาจ๋ารย์ เอาหนังสือจากโรงเรียนไปมอบหื้อกับตางท่านพระครูอภิวัฒนวิกรม แจ้งหื้อเปิ้นทราบว่า เออ จะจัดอันผ้าป่าสามัคคี จ้วยเหลือนักเรียนโรงเรียนบ้านทุ่งโป่ง สิ้นปี๋เนี้ยเป๋นก๋านส่งท้ายปี๋ด้วยก๋านทำบุญจ้วยเหลือนักเรียนอี้เนาะ สิ้นปี๋ ก็วันตี้ 31 ทีแรกก็ว่าจะไปเตรียมงานตี้จ้วยเหลือตี้โรงเรียนบ้านทุ่งโป่ง แต่ต๋อนนี้เนาะ ตางครูบาอาจ๋ารย์เปิ้นเมตต๋าว่า โอ้ อยากจะมาแอ่วลำปาง อยากจะมาดูแลท่านอาจ๋ารย์ ไปแอ่วตี้สถาบันธรรมาภิวัฒน์ของท่านพระอาจ๋ารย์สาธิต แล้วก็จะไปแอ่วในหัวในเวียง ไปกราบถวายความเคารพพระเถระอาจ๋ารย์ผู้ใหญ่ในเมืองลำปางของเฮาตวย แล้วก็จะมาตี้อุทยานธรรมสุนทรมุนี เป๋นก๋านมาเยี่ยมเยียน แล้วก็จะมาปฏิบัติธรรมสวดมนต์ข้ามคืนตี้นี่ตวย โอ้ พอได้ฟังข่าวก็ดีใจ๋เนาะศรัทธา ได้อู้ไปเมื่อครั้งก่อนก็ดีใจ๋แต๊ๆ วันนี้ก็ยังดีใจ๋อยู่ว่าครูบาอาจ๋ารย์พร้อมกับเครือข่ายพระสงฆ์องค์สังฆเจ้าก็เมตต๋า อาตมาเป๋นหนี้บุญคุณกับครูบาอาจ๋ารย์นักหนาศรัทธา คราวก่อนตี้มาวันตี้ 20 กุมภาตี้ผ่านมา ตี้มาตี้บ้านทุ่งโป่ง ก็ถือว่าทำหื้ออาตมาติดหนี้บุญคุณครูบาอาจ๋ารย์ครั้งมโหฬารเนาะ ปาศรัทธาญาติโยมคลื่นสีขาวขาวพันเรียกมา 30 กว่ารถตู้ โอ้ บ่ใจ้สะน้อยคนเข้ามาเนาะ ก็เป๋นภาพติดต๋าติดใจ๋อยู่ ก็กึ๊ดว่าปี๋เฮาจะ อาตมามาอยู่ตี้อุทยานธรรมสุนทรมุนีก็จะพัฒนาไป ได้ปลูกต้นไม้พระเจ้าห้าพระองค์ ได้พัฒนาเสนาสนะอะหยังต่างๆ เตรียมไว้ว่าโอกาสตังหน้า ปี๋ 2 ปี๋ตังหน้า ครูบาอาจ๋ารย์เปิ้นคงจะแวะมาแอ่ว ปาศรัทธามาแอ่วหา มาดูสถานธรรม อุทยานธรรมสุนทรมุนีว่าเป๋นจาใดตี้อาตมาอยู่ กึ๊ดว่า 2-3 ปี๋ตังหน้าปู๊นนะ กว่าตี้ครูบาอาจ๋ารย์เปิ้นจะลงตั๋ว จะมีเวลามาแอ่วหาเฮาได้อี้นะ โอ้ แต่เอาไปเอามาเปิ้นเมตต๋าจะมาสิ้นปี๋นี้ เออ บ่าเดี่ยวก็เลยเตรียมงานทุกวัน ทุกวันนี้อาตมาก็เป๋ ป๋นตึงกรรมกร เป๋นตึงสล่า ศรัทธา เดี๋ยวก็ขึ้นหลังคา เดี๋ยวก็ลงมาส่งกระเบื้อง เยียะก๋าน เยียะก๋าน เปื้อจะพัฒนาเนาะ ซ่อมแซมเสนาสนะตี้ชำรุดทรุดโทรมไป จะจ้างเปิ้นก็เสี้ยงตังค์นักอีกอะ ศรัทธาเปิ้นฮ่ายฮอมสตางค์มาต๋อนตี้จัดผ้าป่าเมื่อออกวสาตี้ผ่านมาก็ได้ตังค์อยู่หน้อยนึ่ง ก็ปอจะซื้อวัสดุได้ ถ้ามาจ้างสล่าก็หมดแซด ศรัทธา บ่ได้เยียะหยังละ ก็เลยเยียะเอาคนเดียวไปนัก ก็พอดี พอดีได้ข่าวจากครูบาอาจ๋ารย์ ก็คงจะใจ๊เป๋นสถานตี้ต้อนฮับขับสู้ดูแลครูบาอาจ๋ารย์เนาะ เพราะตี้นี่นั่นโรงฉันก็ยังบ่มีเตื้อเนาะ มีแต่ศาลาหอประชุม โรงฉันก็ยังบ่มีเตื้อ ตี้เก็บถ้วยเก็บจ๊อนตี้เป๋นกิจลักษณะก็ยังบ่มีเตื้อ ก็เลยถือโอกาสเนาะ ต่อเติมตี้กุฏิเสนาสนะตี้อาตมาได้มาพักอยู่ตรงนี้เนี่ย ขยายต่อเติมออกไป ตี้ผ่านมาก๋างเต็นท์ เอาเต็นท์ตี้เข้านะมาก๋าง บังแดด บังฝน บังลมอยู่ตี้นี่ ศรัทธาเปิ้นมาก็อยู่ในเต็นท์ ก๋างเต็นท์นั้น เต็นท์ตี้เข้าก๋างหื้อเปิ้นอยู่ตังปื้นนั้น แต่ฝนตกก็เปียะตวยกั๋นอี้นะ ก็อินดูเปิ้น ก็เลยต่อเติม ต่อเติมออกไปหน้อยนึ่ง ก็ถือว่าปอจะอยู่อาศัยได้เนาะ ปอจะอยู่อาศัยต้อนฮับครูบาอาจ๋ารย์ตี้จะเดินทางมาได้ นี่ก็กล่าวเถิงเรื่องตี้ครูบาอาจ๋ารย์เมตต๋าอาตมาเนาะ ก็ไหลไปเลยไปจ๋นมาเถิงว่า เออ ต๋อนนี้เตรียมตี้จะต้อนฮับครูบาอาจ๋ารย์ตี้จะเดินทางมา ตะกี้ศรัทธาก็คงจะฟังว่ารายละเอียดตี้จะ ครูบาอาจ๋ารย์จะมาวันตี้ 31 ตุลา เถิงวันตี้ 1 ธันวา เถิงวันตี้ 1 มกราเนี่ย ตี้จะมาสวดมนต์ข้ามคืนตี้นี่เนี่ย กิจกรรมโดยคร่าวๆ ก็คือต๋อนเจ๊าเปิ้นจะไปตี้สถาบันธรรมาภิวัฒน์ก่อนเนาะ ปี้น้องลำปางเฮา แล้วก็ต๋อนบ่าย ต๋อนบ่ายก็เปิ้นจะเข้ามาในเวียงเนาะ ในเวียงก็คงจะแวะวัดในเวียงสักกำ แล้วก็จากนั้นก็จะสดมาตี้อุทยานธรรมสุนทรมุนี ส่วนนึ่งเปิ้นก็จะมาแวะแอ่วหา มาแวะปบปะศรัทธาญาติโยมคนลำปางของเฮาตี้อยากจะหันตุ๊ลุงดอยก็ดี ต้านพระอาจ๋ารย์วรรณชัยก็ดี ตุ๊ลุงยองก็ดี ต้านสามเณรลักษณ์ก็ดี แล้วก็ครูบาอาจ๋ารย์อีกหลายรูปหลายองค์ในเครือข่ายตี้เปิ้นเดินทาง เปิ้นมีโอกาสมาตวยเนาะ ก็เปิ้นก็จะเดินทางแวะมาดูตี้อุทยานธรรมสุนทรมุนี ศรัทธาญาติโยมก็คงจะได้ปบปะกับครูบาอาจ๋ารย์ โดยเฉพาะต้านพระครูอภิวัฒน์นี่ บ่ผิดหวังเนาะ ได้ปะแน่ ก็มาผ่อคนอายุ 80 เป๋นจาใดเนาะ ญาติโยมตายว่า อันต้านอาจ๋ารย์อายุ 80 อยู่เนาะ อี่แม่ 94 นะ อี่ว่า ก็จะมาผ่อคนอายุ 80 เป๋นจาใดเนาะ ต้านพระครูอภิวัฒนวิกรมก็จะได้ปบได้ปะเปิ้น เปิ้นก็อยากจะมาปบมาปะศรัทธาญาติโยมคลื่นสีขาวจาวลำปางของเฮาตี้ติดต๋ามรายก๋านวิทยุตี้เปิ้นจัดมา โอ้ เป๋น 10 กว่าปี๋แล้ว ศรัทธาตี้เปิ้นติดต๋ามกั๋นมา แต่บ่เกยหันหน้าหันต๋าครูบาอาจ๋ารย์เลย ครั้งนี้ก็จะได้ปบได้ปะตั๋วเป๋นๆ จะได้หันหน้าหันต๋า ได้สนทนากับเปิ้น ก็จะได้เป๋นบันทึกไว้ในประวัติศาสตร์ของลำปางเฮาเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นมาเยี่ยม ในเครือข่ายคลื่นสีขาวตี้ฟังติดต๋ามเปิ้นมาเป๋นสิบสิบปี๋ ได้มาปบมาปะก็จะเป๋นบุญของเฮาเนาะ เป๋นบุญต๋า เป๋นบุญใจ๋ของศรัทธาอี่ป้ออี่แม่คนลำปาง ปี้น้องจากตางพะเยาเจียงฮายเนาะ ตางเจียงฮายนี่ได้ทราบข่าวว่ามีโยมแม่แถวเวียงป่าเป้าเตรียมตั๋วกั๋นแล้วนะ เออ ได้ แต่บ่าเดี่ยวนี้ได้ทราบข่าวว่าได้รถนึ่งกั๋นแล้วเนาะต้าน อี่ว่า ได้รถนึ่งกั๋นก็กั๋นนึ่ง 15 คน ถ้าจะเตรียมกั๋นแล้วละเนาะ ก็น่าจะมาหลายต้านอยู่ เพราะครูบาอาจ๋ารย์เปิ้นเดินตางมาเนี่ย ส่วนใหญ่คลื่นสีขาวไปไหนเปิ้นไปตวยกั๋นเนาะ ก็บ่ฮู้ว่าเถิงเวลานั้นสถานก๋ารณ์เรื่องโควิด โความนี่มันจะมาจาใดพ่องก็บ่ฮู้เนาะ โอไมครอนก็ก่ำลังมาเนี่ย บอกว่า โอ้ ร้ายแรงกว่าอันเดลต้าแหมห้าเต้า อี้นะ แหม 5 เปอร์เซ็นต์เนี่ย แหมห้าเต้า เท่ากับว่าบ่าเดี่ยวนี้ ถ้าเดลต้า 100 เปอร์เซ็นต์ อันนั้นก็ 500 เปอร์เซ็นต์ อะ ศรัทธา ความรุนแรงของก๋านแพร่ระบาด ก๋านตี้เอาบ่อยู่นี่มีนักหนาอยู่ ก็บ่ฮู้ว่าเถิงเวลานั้นเนาะ จะเป๋นจาใด ก็กึ๊ดว่ามองโลกในแง่ดีไว้ กึ๊ดว่าจะดีขึ้นนะ จะดีขึ้น แล้วก็อีกอย่างนึ่ง ช่วงนั้นก็คือศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์ก็ฉีดวัคซีนกั๋นครบหมดแล้วนะ ก็จะปลอดภัยกั๋นตึงเปิ้นตึงตั๋ว กึ๊ดเป๋นจาอั้นเนาะ วันนี้ได้ปบได้ปะกั๋น ศรัทธาอี่ป้ออี่แม่เนาะ ก็ขอบคุณเน่อ ครูบาอาจ๋ารย์ตี้เมตต๋า ตลอดเถิงสถานีวิทยุเครือข่ายตี้ลิงก์สัญญาณ ฮับสัญญาณคลื่นสีขาว ตี้ครูบาอาจ๋ารย์เปิ้นแจ้งไปตั้งแต่ต้นชั่วโมง เปิ้นเข้ารายก๋านมา ก็อนุโมทนาบุญกับป้อเลี้ยงเอียงคำ คนใจ๋บุญตังหลายตี้มอบคลื่นวิทยุเนาะ รายก๋านนี้หื้อโดยบ่มีค่าใจ๊จ่ายอะหยังสักอย่าง มอบหื้อเป๋นก๋านทำบุญร่วมกั๋น พระสงฆ์องค์สังฆเจ้าได้ทำบุญเอาธรรมะมาเผยแผ่ ศรัทธาญาติโยม อี่ป้ออี่แม่ได้ฟังธรรมก็จากความเมตต๋าอารีเกื้อกูลของสถานีวิทยุทุกคลื่นทุกสถานีเนาะ โอ้ ต้านจะได้บุญนักบุญหลายนะ บ่ใจ้สะหน้อยสักกำละ เกิดมาจาติใดเจ้นใดนี่ก็จะเป๋นคนมีผญาปัญญาเฉลียวฉลาด สามารถอาจแก้ปัญหาในชีวิตของตั๋วเองได้ตลอดไปเนาะ โอ้ บุญใหญ่บุญหลวง เฮานิมนต์พระสงฆ์องค์สังฆเจ้ามาเทศน์หื้อคน 20-30 คนฟัง ได้บุญประมาณนึ่ง อันนี้เอาละสถานีวิทยุบ่ฮู้กี่คลื่นกี่สถานี ศรัทธาบางคนเปิ้นบริจาคคลื่นมา บริจาครายก๋าน เวลาของรายก๋านมานี่ ศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านเนี่ย มีวิทยุก็เปิดนะ อยู่ตางบ้านปู้น เป๋นปันๆ ครอบครัว เป๋นปันๆ คนตี้ได้ฟัง นับว่าต้านตังหลายตี้เจ้าของสถานีก็ได้บุญมหาศาลเนาะ หลับอยู่ก็ได้บุญ ตื่นอยู่ก็ได้บุญ ได้บุญตลอดไป เกิดมาก็จะมีหูทิพย์ต๋าทิพย์ ปัญญาเป๋นทิพย์เนาะ ปัญญาฉลาดเฉลียว ขอบคุณต้านหลายๆ เนาะ วันนี้ได้ปบปะกั๋นก็เป๋นวันปุ๊ดเนาะ วันปุ๊ดแล้วแฮม 12 ค่ำ วันตี้ 1 พฤศจิกา 2564 เอ๊ะ 1 ธันวาก่า ศรัทธาตังหลาย โอ้ อาตมาก็ได้ พฤศจิกาหมดไปแล้ว ยังเอาปิ๊กมาอยู่ 1 ธันวาแล้ว แหมเดือนเดียว แหม 30 วัน อ่ะ บ่นับเอ็ดละ แหม 30 วัน ก็จะเป๋นสิ้นปี๋ เวลามันก็รวดเร็วแต๊น่ะ ศรัทธา อย่างตี้ต้านพระครูว่าตะกี้เนาะ วันเวลาล่วงไป วันคืนล่วงไป ล่วงไป บัดนี้เธอทำอะไรอยู่ อี้นะ อันนี้เป๋นกำตี้พระสัมมาสัมพุทธเจ้าได้บ่นเพ้อหื้อกับสาวกตังหลาย ตี้บางต้านบางรูปบางองค์ก็ประมาทอยู่ พระองค์เลยรำพึงกำนี้ออกมา ดูก่อนต้านตังหลาย เวลาผ่านไปวันไป บัดนี้เธอทำอะไรอยู่ หื้อเธอภาวนาอย่างอี้เน่อ เวลาผ่านไป ผ่านไป วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ เตือนตั๋วเก่าไว้ตลอดเวลาเนาะ เพื่ออะหยัง ก็เพื่อว่าจะได้เข้าใจ๋ชีวิต เข้าใจ๋ความเปลี่ยนแปลงของชีวิตสังขารของเฮานั่นเอง ศรัทธา บางคนประมาทลุ่มหลงมัวเมาในชีวิตสังขาร ในความสุข ในลาภสรรเสริญอะหยังต่างๆ ไปเข้าใจ๋เอาว่าความสนุกสนานเป๋นความสุข จริงๆ แล้วความสุขมันจะต้องบ่ตุ๊กข์ บ่ต้องกลับมาตุ๊กข์แหม แต่ความสุขอะหยังก็ต๋าม ถ้ากลับมาตุ๊กข์แหมนี่ บ่ใจ้ความสุขแต๊ ความสุขสนุกสนาน โอ้ วันนี้ได้ปบปะเปื้อนฝูง กิ๋นเหล้ากิ๋นยา สวนเสเฮฮาม่วนใจ๋ว่ะ ร้องเพลงกั๋น ร้องเพลงกิ๋นเหล้า ปะเปื้อนถูกใจ๋ กิ๋นเหล้ากิ๋นไปกิ๋นมาเถียงกั๋น เถียงไปเถียงมาตี๋หัวกั๋น จากสุขก๋ายเป๋นตุ๊กข์ เป๋นความลำบาก ดีบ่ดีเข้าคุกเข้าตาราง ย้อนความสุขตี้มันบ่ใจ้ความสุขแต๊ ความสุขอย่างอั้นเปิ้นฮ้องว่า เรียกว่าความสนุกสนาน เจือไปโดยกิเลส เจือไปโดยปัญหา เจือไปโดยตัณหา พยาบาท อาฆาต สะปะสะเปะ ศรัทธาตังหลาย ความสุขในความหมายของพระพุทธเจ้า เปิ้นก็หมายถึงความสงบ ความสงบสุขของจิตของใจ๋ ความสงบสุขตี้มันบ่มีกิเลส บ่มีมารมาลบมากวน บ่มีจิตใจ๋ตี้มันเป๋นจิตใจ๋ตี้ขาว ตี้ขาว ตี้สะอาด ตี้บริสุทธิ์ จิตใจ๋ขาวคือจิตใจ๋จาใด จิตใจ๋ขาวก็จิตใจ๋มันบ่ดำ ถ้าอู้อย่างอี้ศรัทธาก็ว่า โอ้ อู้ย้อนไปย้อนมาเนี่ย อู้นักเลงแล้วนี่ บ่ใจ้เน่อ จิตใจ๋ขาวก็จิตใจ๋บ่ดำ ก็ถ้าจิตใจ๋ดำใจ๋จาใดศรัทธา ใจ๋ดำก็คือคนตี้มีขี้โขดนะ ขี้โขด คนตี้ชอบฆ่าสัตว์ คนตี้ โอ้ ลุ่มหลงงมงายเรื่องนั้นเรื่องนี้ คนตี้มัวเมาในกิเลสตัณหา คนตี้ โอ้ พยายามตี้กึ๊ดร้ายต่อคนอื่นตลอดเวลา อันนั้นเปิ้นเรียกว่าคนจิตใจ๋ดำ จิตใจ๋อำมหิต จิตใจ๋เหี้ยมโหด ก็ตรงกันข้ามกับคนตี้จิตใจ๋ขาว คนจิตใจ๋ขาวก็คือคนตี้ว่า โอ้ เปิ้นมีเมตตากรุณาต่อสรรพสัตว์ตังหลาย สัตว์เล็กสัตว์น้อย ก็เมตต๋าแม้กระทั่งต้นไม้ต้นหญ้าตังหลาย อย่างถ้าอู้เถิงศีลของพระเนี่ย โอ้ พรากสีเขียวก็ต้องอาบัตินะ ศรัทธาตังหลาย ภิกษุถ้าพรากของเขียวออกจากต้น ออกจากดิน ออกจากอะหยังอี้ก็จ้างเต๊อะเนาะ ก็ต้องอาบัติ ถ่มน้ำลาย คายน้ำหมาก ใส่ใบไม้สีเขียวยังก่ำยังบ่ได้เลย อันนี้คือหมายถึงความ เปิ้นฮ้องว่าความละเอียดอ่อนของจิตของใจ๋นี่ ถ้าเฮาดูแลดีๆ มันก็จะเกิดสีขาวขึ้นได้ง่าย คนตี้จิตใจ๋ดำ จะไปบริจาค จะไปทำบุญสุนทรหั้นหั้นนี่นี่ ยาก ศรัทธาตังหลาย บ่ไป เฮาอยากจะฮู้คนจิตใจ๋ขาวเป๋นจาใดก็ผ่อเนาะ แจ้งเจ๊ามาใส่บาตรนี่นะ อยู่ก๋างค่ำก๋างคืนก็ฟังธรรม เปิดวิทยุฟังธรรมเนี่ย นี่คือคนตี้สั่งสมบุญญาบารมี คนตี้มีจิตใจ๋เป๋นสีขาว คนตี้มีจิตใจ๋เป๋นสีขาว เฮาก็มาตรวจสอบผ่อตั๋วเก่าเฮา ศรัทธาอี่ป้ออี่แม่ ใค่ฮู้ตั๋วเก่านี่เป๋นคนจาใดอี้เนาะ เป๋นคนสีขาวก็ว่าคนสีดำ เฮาก็ผ่อจากตั๋วนี้แหละ สิ่งตี้เฮาทำอยู่ ถ้าเฮาเป๋นคนตี้มีสีขาวก็คือ โอ้ เฮาเป๋นคนตี้ชอบเข้าวัดเข้าวา ถ้าเข้าวัดเข้าวา หันสัตว์สิ่งหิ่งห้อย หันสัตว์น้อยสัตว์ใหญ่ก็ดูแลเมตต๋า ผ่อกอยเปิ้น ถ้าได้เจอใส่สัตว์อย่างตี้เปิ้นบาดเจ็บกาอี้เนาะ เออ ก็เลี้ยงดู เอาเปิ้นมาเลี้ยงมาผ่อมาฮักษา อันนี้แสดงว่าเป๋นคนตี้มีจิตใจ๋เมตต๋า มีเมตต๋า มีกรุณา มีมุทิตา อุเบกขา คนตี้มีจิตใจ๋ประกอบไปโดยคุณธรรมพรหมวิหารอย่างอี้ศรัทธา ก็จะมีจิตใจ๋ตี้เป๋นสีขาวเนาะ จิตใจ๋ตี้เป๋นสีขาว พระพุทธเจ้าพระองค์ตรัสว่า เป๋นจิตใจ๋ตี้พร้อมตี้จะยกสู่ธรรมะจั้นสูงสุด คือปรมัตถธรรม ยกขึ้นสู่วิปัสสนาได้ง่าย เมื่อเฮามีจิตใจ๋สีขาว บ่มีความโลภ ความโกรธ ความหลงอะหยัง ปัญญามันก็จะเกิด ปัญญาก็จะทำหื้อเฮามองหันโต้ษของก๋านยึดถือในสังขารต่างๆ โต้ษของความประมาทต่างๆ ตี้เฮามาประมาทมัวเมาอยู่กับชีวิตของเฮาเนาะ กับชีวิตของเฮานั้น เฮาก็จะได้คลายความประมาท คลายจิตใจ๋ตี้มีทิฏฐิมานะอะหยังต่างๆ ออกไป เมื่อเฮาคลายออกไปได้ จิตใจ๋เฮาก็จะมีความสุข เพราะจิตใจ๋ตี้มีความสุขนั้นคือจิตใจ๋ตี้มันหมดจากความตุ๊กข์นั่นเอง ในความหมายของพระพุทธเจ้าของเฮา ศรัทธาตังหลาย สิ่งสำคัญเนาะ คนเฮาบอกว่า โอ้ อัน ถ้าเปิ้นว่า อี่แม่ จาใดอัน ยังต้องตุ๊กข์อยู่อะ ยังตึงวันนี้ แม่ฟังธรรมะ ยังจาใดวะ ยังขี้จ่มขี้แจ้ง ยังขี้โมโหอยู่อี้นะ บางคนอัน คนเฒ่าคนแก่เนาะ ลูกหลานเปิ้นนั้น ได้ฮู้จักกับลูกกับหลานเปิ้นเนาะ แล้วเฮาก็ฟัง โอ้ อี่แม่ตั๋วดีเนาะ เปิ้นนั้นมีโอกาสได้ฟังน้ำฟังธรรม ไปวัดไปวาตลอดเนาะ โอ้ ดีละเนาะ มีแม่อย่างอี้สุดยอดแล้ว โอ้ ต้านจะไปฮู้หยัง เออ ไปวัดดีบ่ดายละ กลับมาบ้านนี่จ่มนั่นจ่มนี่ ฟังธรรมะดีบ่ดาย บ่หันเอามาอู้หื้อฟังสักเตื้อ มีก้าจ่มอันนะ อี้นะ เออ เฮาก็ว่า โอ้ แต๊กา อี้นะ ก็ลองลอกถาม พอเขาก็อู้เรื่องนั้นเรื่องนี้หื้อฟัง เออ บางครั้งบางทีเนาะ ศรัทธาตังหลาย อันเฮาฟังเหมือนกับฟังผ่านๆ ไป อย่างตี้อาจ๋ารย์ว่าตะกี้เนี่ย ฟังแล้วก็บ่ได้เอามาใส่ใจ๋ บ่ได้เอามาพินิจพิจารณา ฟังผ่านไปบ่ดาย บางเตื้อก็นอนฟังหลับฟังพ่อง วันนี้หลายคนก็เทศน์ถ้าจะหลับฟังนะเนี่ย อาตมาอู้อยู่นี่ อี่ป้ออี่แม่ฟังตี้บ้านเนาะ บ่ได้หันหน้ากั๋นหรอก บางพ่องก็อาจจะอันเยียะก๋านมาอิดมาเหนื่อยเนาะ บางคนเปิ้นยังไปเกี่ยวข้าวอยู่เนาะ อายุ 70 ป๋าย ปอจะ 80 วันนั้นมาแอ่วหาเฮา ไปเกี่ยวข้าวมา อี่แม่ไปเกี่ยวข้าวตะวาอ่อน อิดอ่อนหมดสันนี่หรอ อันนี้ก็เหมือนกั๋น บางพ่องก็ อู้ เยียะก๋านก๋างวัน เยียะก๋านอิดก๋านอ่อน เมื่อคืนฟังอันเปิดวิทยุเนาะ วิทยุเนี่ยมันเอาเข้าไปนอนในมุ้งตวยได้หรอ ในมุ้ง หรือว่าบางเตื้อบางบ้านเปิ้นบ่ต้องนอนในมุ้ง เปิ้นมีมุ้งลวดแล้วละ เอาวิทยุไว้บนหัวนอนก็เปิดแคกก็นอนฟัง นอนฟังไปตวย ยิ้มไปตวยเนาะ เอาไปเอามาหลับไปแหกอะ หลับละกั๋นก็มีนะ ส่วนใหญ่ก็ฟัง คือฟังพอผ่าน แต่บ่ได้ฟังเปื้อจะเอาความฮู้ ถ้าฟังอย่างอี้บางครั้งบางทีมันขาดก๋านพิจารณาไตร่ตรองเนาะ มันเป๋นความฮู้ตี้พอเฮาบ่พิจารณาไตร่ตรอง มันก็บ่เกิดประโยชน์กับตนกับตั๋วของเฮา ก๋านเฮียนฮู้ในเรื่องของธรรมะ ก๋านฟังก็ดี ก๋านฮู้เนาะ จากก๋านได้อ่าน ได้ขีด ได้เขียน ได้ฟังมา ถ้าเฮาบ่ยกขึ้นสู่ก๋านปฏิบัติ มันก็บ่มีประโยชน์อะหยัง ศรัทธาตังหลาย ความฮู้ ฮู้กับธรรมนี่มันต่างกั๋นนะ ถ้าคนนี่บอก โอ้ แม่ฮู้หมดอะ เอ้นะ ความอดทน อดกลั้น เฮาจะต้องเยียะจาใดนะ ถึงจะมีความอดทน ถ้าฮู้ ถามว่าดีก็ดี แต่ถ้ายังบ่ได้ทำก็บ่เกิดประโยชน์ เหมือนกับเฮาฮู้ว่าน้ำเนี่ย ถ้ากิ๋น มันก็จะเย็นดับกระหายได้นะ แต่ถ้าเฮาเอาใส่ในแก้วไว้หั้นได้ ถ้าเฮาบ่มากิ๋น ประโยชน์มันก็บ่เกิด ถ้าเฮาบ่ทำหยังกับความฮู้ตี้เฮามีอยู่เนาะ อย่างใดก็ต๋าม ก๋านตี้เฮาเริ่มต้นจากก๋านฮู้ก่อนนะ ถือว่าดีนะ อี่ป้ออี่แม่ตังหลาย เพราะถ้าหากเฮาบ่ฮู้เสียแล้วเนี่ย ก็ทำอะหยังจะดีได้ยาก ดังนั้นก่อนอื่น เฮาควรตี้จะฮู้เหียก่อน ก็ฟัง ก๋านฟังนี่ทำหื้อเกิดความฮู้นะ อี่ป้ออี่แม่นี่ฟังครูบาอาจ๋ารย์ตี้เปิ้นเอาธรรมะมาอู้มาจ๋า มาจัดรายก๋านเนี่ย นำสารธรรมมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ฟังเนี่ย โอ้ มันบ่ใจ้ว่า บางครั้งมันบ่ใจ้ว่าจะต้องเอามาอ่านเนาะ เอามาอ่านหื้อฟัง มันก็บ่ได้อรรถรสนะ มันก็จะต้องเป๋นความฮู้ตี้ได้จดได้จ๋ำ ได้อ่าน ได้ผ่านก๋านพินิจพิจารณาจากต๋นตั๋วของเปิ้นก่อน อย่างตี้ครูบาอาจ๋ารย์ได้อู้ไปตะกี้นะ เออ เป๋นกำอู้ เป๋นกำความฮู้ตี้เปิ้นสั่งสมมาตลอดชีวิตของเปิ้นนะ อี้เต๊อะนะ ตั้งแต่เปิ้นฮ่ำเปิ้นเฮียนมา ตั้งแต่เป๋นสามเณรจ๋นเถิงได้ปฏิบัติธรรมมาจ๋นเถิงวันนี้ เปิ้นก็สรุปรวมมา ยกเป๋นหัวข้อมา เปิ้นก็อธิบายสาธยายไปต๋ามความฮู้ตี้มันอยู่ในต๋นในตั๋วของเปิ้น อย่างอี้เป๋นต้น ศรัทธาตังหลาย มันก็ต้องเริ่มจากฮู้ก่อน ถือว่าดี ถ้าบ่ฮู้เหียแล้วมันก็อิดนะ มันก็อิด ก๋านฟัง มันก็เปื้อจะหื้อเกิดความฮู้ ก๋านอ่าน ก๋านฟัง ก๋านอ่าน ก๋านดูอย่างนี้ เฮาก็เปื้อจะหื้อมันเกิดความฮู้เนาะ แต่เกิดความฮู้แล้ว ถ้าเฮาบ่เอามาพัฒนาจิตใจ๋ของตั๋วเอง มันก็บ่เกิดประโยชน์อะหยัง ก๋านตี้จะพัฒนาจิตใจ๋ของตั๋วเอง สิ่งสำคัญคือเฮาต้องฮู้จักสำรวจก่อนนะ ศรัทธา อย่างเฮาจะปลูกผักปลูกไม้สักอย่างนึ่งเนี่ย เฮาต้องสำรวจ สำรวจดินเหียก่อนว่า โอ้ ดินชนิดนี้มันปลูกต้นไม้ชนิดนี้ ปลูกพืชผักชนิดนี้ได้ก่อ อี้นะ บ่ใจ้ว่าเอาอันทุเรียนมาปลูกในพื้นตี้แล้งเอี้ย ฝนก็บ่ค่อยตก มันก็ลำบากนะ มันก็เป๋นไปบ่ได้ มันก็จะออกดอกออกผลได้ยาก แล้วก็ดินมันก็สำคัญเหมือนกั๋น บางเตื้อดินร่วนซุย ดินเหนียว ดินทราย ดินหยังก็มีสะปะ ดินตี้มันบ่อุ้มน้ำ ปลูกอะหยังมันก็บ่เกิดประโยชน์ มันก็จะต้องศึกษาสำรวจเนาะ เปิ้นเรียกว่าสำรวจก่อน แต่อย่างเฮาตังหลายเนี่ย คนเฒ่าคนแก่ อี่ป้ออี่แม่เนี่ย เฮาอยากจะอบรมจิตใจ๋ของเฮา เฮาก็ต้องสำรวจจิตใจ๋ของเฮาเหียก่อน หรือว่าสำรวจนิสัยของตั๋วเก่าเฮานั่นน่ะ เฮาขาดตกบกพร่องตี้ไหนพ่อง ตัดใดตี้เฮาขาดไปนี่นะ เฮาจะต้องฮู้ คนอื่นนี่บ่มีใผฮู้ดีเต้าเฮาเนาะ เฮาขาดอะหยัง หรือว่าเฮาเกินอะหยังนี่ ขี้จ่มนี่สิเกินไปหน่อย อันนี้ เฮาบ่ฮู้ แต่ลูกหลานฮู้นะ อี่ป้ออี่แม่ หลายคนว่า โอ้ บ่ใจ้จ่ม แล้วก็อู้ดีๆ นี่แหละนะ อี้นะ แต่ลูกหลานเขาว่าจ่ม อี้นะ ว่าเฮาเป๋นจาใดนี่ เฮาจะฮู้ดีเนาะ เฮาว่าฮู้ว่าเฮาเป๋นจานี่จานั่น อี้นะ จากนั้นก็จะหาวิธีแก้ไขหื้อตรงจุด สุดท้ายก็คือลงมือทำ ลงมือทำหมายความว่าจาใด เฮาฮู้ว่าเฮามี จิตใจ๋ของเฮา โอ้ ต๋อนนี้มันไปลุ่มไปหลงอะหยัง มันไปติดเรื่องอะหยังอี้นะ มันยังติดในเรื่องของก๋าน โอ้ ทำจิตใจ๋บ่ได้ มีเวลาคนเขามานินทาว่าร้าย หรือว่าเขามาด่ามาหยัง เฮาอดบ่ได้ เฮาสำรวจผ่อแล้ว โอ้ อันเนี้ย มันทำหื้อเฮามีความตุ๊กข์อี้นะ ถ้าเฮาบ่ลงมือในก๋านก๋ำจัดสิ่งเหล่านี้ออกไปด้วยก๋านเพิ่มความเข้มแข็งหื้อจิตหื้อใจ๋ มันก็บ่เกิดประโยชน์ ความฮู้นั้นก็บ่มีความหมาย อย่างเช่นว่า ยกตั๋วอย่างเนาะ เฮาเป๋นคนขี้โมโหเนี่ย บ่าเดี่ยวนี้เฮาอายุเต้าใดฮะ โอ้ ขี้โมโหอยู่ก่อจ๊าอี้นะ เฮาก็สังเกตตั๋วเก่า ถ้าบ่มีใผมายั่วโมโหก็อาจจะบ่โมโห แต่ว่ามีใผมายั่วโมโห มีอารมณ์ตี้ทำหื้อเกิดความโมโห ถ้าเฮาโมโหครั้งใดนี่ หื้อฮู้เลยว่า โอ้ อันนี้เป๋นสิ่งตี้ทำหื้อเฮา สภาพจิตของเฮาสูญเสียไปลู่อี้นะ บางครั้งบางทีเฮาเป๋นคนอายุนักเนี่ย เกิดความโมโห เอาง่ายๆ ว่า ไก่มาเขี่ยผักก็ดีอี้เนาะ หมามาลักกิ๋นไก่ก็ดีเนาะ โมโหไล่ซับบุบตี๋หมา หกล้มไปก็มีนะ บางคนนี่หกล้มลุกบ่ได้แหมก็มี เนื่องจากว่าความโมโหเนี่ย ความโมโหอย่างคนอายุนักเนี่ย ถ้าเกิดความโมโหนี่บางเตื้อบางทีเนี่ย เลือดมันสูบฉีดเร็วเนาะ ศรัทธาตังหลาย อาจจะช็อก อาจจะน็อกได้ ฉะนั้นก็ต้องระมัดระวัง ถ้าเฮาเป๋นคนขี้โมโห แก้ไขด้วยก๋านเยียะจาใด ก็คือแก้ไขด้วยก๋านจะต้องฮู้จักควบคุมอารมณ์ของเฮา อู้ ถ้าอารมณ์มากระทบต้องฮู้ตันมัน โอ้ สิ่งเหล่านี้มันเกิดขึ้นอย่างอี้ลู่เนี่ย โอ้ เกิดขึ้นอย่างอี้ เฮาก็ฮู้ตี้มันเกิด เฮาก็ก่อยดับมันไป เปิ้นเรียกว่าก๋านควบคุมอารมณ์เนาะ ศรัทธาตังหลาย สมมุติว่าเฮาเป๋นคนขี้เกียจ โอ้ เฮานี่จาใดขี้เกียจขี้คร้านอี้นะ เฮาฮู้ว่าตั๋วเองเป๋นคนขี้เกียจ เยียะจาใดจะหื้อมันหายขี้เกียจ มันก็มีตรงข้ามอย่างเดียว ศรัทธา ถ้ามันขี้เกียจก็ต้องขยัน บางเตื้อบางทีเนี่ย โอ้ กิ๋นข้าวแล้ว บางคนเมื่อก่อนก็นั่งสูบบุหรี่เหีย นั่งอมเมี่ยงเหีย เติกเสาเหียเนาะ นั่งกึ๊ดจินตนาก๋ารไป โต้ บึดถูกหวยกำไห้เนาะ วันตี้ 1 วันนี้ฮ้าวไปซื้อหวยไปซาว จะเอารางวัลตี้ 1 ซื้อหวยไปซาว ถูกกำเต๊อะ บึดจะหลับล้ำๆ อี้นะ นั่งกึ๊ดไปอย่างอั้น กึ๊ดไปกึ๊ดมา จะไปเยียะก๋านยังบ่ไปละ รอถูกหวย โอ้ บ่าแลงมาบ่ถูกสักกำ กิ๋นน้ำพริก กิ๋นน้ำพริกเหมือนเดิม อย่างอี้ก็มีนะ คนเกียจคร้านส่วนมากจินตนาก๋ารดี แต่ว่าก๋านทำงานบ่ดี แก้ไขด้วยก๋านก็ต้องขยันขึ้น ศรัทธาตังหลาย ถ้าตื่นเจ๊ามานั่นนะ ถ้าวันใดมันสีขี้คร้าน ลองเยียะก๋านล็อกป๊อกแป๊กตี้เฮาชอบเยียะนั่นนะ เยียะไปเยียะมามันก็จะติดพันไปนะ เยียะก๋านเยียะไปเยียะมาติดพัน อาจจะลกหญ้าถอนหญ้าสักเก๊าสองเก๊า ถ้าเฮาจะผ่อไปนัก วันนี้จะเอาหญ้าตึงสวนเนี่ย มันจะขี้คร้านลูก ลองลกกำเส้นสองเส้น ลกไปลกมา เป่งไปเป่งมา โอ้ วะเขาว่าเข้าเกิ่งสวนเข้าไปแล้วเอีย มันก็ขยันขึ้นมาได้เนาะ ถ้าเฮาเป๋นคนเอาแต่ใจ๋ตั๋วเอง เฮาจะแก้ไขจาใด วิธีแก้ไขก็ต้องมองคนอื่นพ่อง เวลาคนอื่นเอาแต่ใจ๋ตั๋วเอง เฮาฮู้สึกจาใด เฮาฮู้สึกว่าเฮาจะต้องเป๋นทาสเขากา เนี่ย ถ้าเฮาเอาแต่ใจ๋ตั๋วเอง คนอื่นก็จะฮู้สึกกับเฮาอย่างอั้นเหมือนกั๋น คนใก้ชิด บ่ว่าจะเป๋นลูกเป๋นเต้า เป๋นคนเกี่ยวข้องตังใดก็ดี เป๋นญาติปี้น้องก็ดี ใผก็บ่อยากจะต้องไปเอาใจ๋ใผ ศรัทธา เฮาก็ต้องเอาใจ๋เปิ้นใส่ใจ๋เฮา ถ้าเฮาเป๋นคนตี้เอาแต่ใจ๋ตั๋วเอง แสดงว่าคนอื่นก็จะลำบากกับเฮา เพราะฉะนั้น ถ้าเฮาจะแก้ไขก็คือต้องกึ๊ดเถิงจิตใจ๋ของคนอื่นหื้อมากขึ้น หื้อนักขึ้น เฮาบ่ชอบสิ่งใด เฮาก็บ่ต้องทำสิ่งนั้นนะ ถ้าเฮาเป๋นคนฟุ้งซ่าน จะแก้ไขจาใด คนฟุ้งซ่านนี่มีวิธีเดียว ศรัทธา ต้องนั่งสมาธิ สงบจิตสงบใจ๋ ถ้าฟุ้งซ่านแล้ว โอ้ ยิ่งไปกึ๊ดนัก ยิ่งไปทำโน่นทำนี่ ไปปรึกษาคนนั้นคนนี้ ไปอู้กับคนนั้นคนนี้ ก๋ายเอาไปเอามาจะก๋ายเป๋นฟุ้งซ่านนักเข้าไปแหม ก๋ายเป๋นนินทาว่าร้ายคนนั้นคนนี้ไปแหม แก้ไขความฟุ้งซ่านก็คือก๋านต้องสงบจิตสงบใจ๋ มีสมาธิอยู่กับตั๋ว จะนั่งก็ได้ จะยืนก็ได้ จะใดก็ได้ ก๋ำหนดดูลมหายใจ๋ของตั๋วเก่า อันนี้ก็จะทำหื้อความฟุ้งซ่านมันหายไปนะ สงบจิตสงบใจ๋ได้ ถ้าเฮาเป๋นคนกึ๊ดนัก เนี่ยจะใด กึ๊ดนัก โอ้ คนเฮาเกิดมาบ่กึ๊ดได้จาใดต้าน มันก็กึ๊ดก่ะ แต่ว่าบางครั้งมันกึ๊ดนักนี่มันหมายความว่าจาใดศรัทธา เอ๊ะ เรื่องบางเรื่องมันน่าจะกึ๊ดสักหน่อยอี้นะ เรื่องมันผ่านไปตะเมินแล้วเอามากึ๊ดเนี่ย หรือว่าเรื่องยังบ่เกิดขึ้นกำเตื้อก็กึ๊ดเนี่ย โอ้ กึ๊ดอย่างตี้ว่าตะกี้ โอไมครอนมานี่เนี่ย 500% นี่นะ โอ้ กึ๊ดไปตังหน้าต๋ายแน่ เฮา 3 เดือนนี่ผ่านรอดบ่รอดนี่นะ ถ้ากึ๊ดนักไปอย่างอี้มันก็ตุ๊กข์อะ ศรัทธา อี่ป้ออี่แม่ตังหลาย ถ้าเฮาจะแก้ไขก็คือโดยใส่ใจ๋ในเรื่องตี้สำคัญกว่า ถ้าเฮาคิด เฮาเป๋นคนกึ๊ดนักอี้นะ กึ๊ดในเรื่องอดีต กึ๊ดในเรื่องอนาคต ซึ่งมันบ่เกิดประโยชน์ เปิ้นบอกว่าเอาจิตเอาใจ๋มาใส่ใจ๋อยู่ในกับเรื่องปัจจุบัน เรื่องใดสำคัญก็กึ๊ดเรื่องนั้น ทำเรื่องนั้นปอ เรื่องอื่นๆ ตี้มันเป๋นเรื่องของอนาคต ฟั่งกึ๊ดอะ เยียะปัจจุบันหื้อดีก่อน อนาคตมันดีแน่นอน ส่วนเรื่องตี้ผ่านมาแล้ว กึ๊ดไปมันบ่ได้ประโยชน์หยัง เฮาไปกลับแก้ไขอดีตบ่ได้ เฮาก็บ่กึ๊ดเถิงมันอี้นะ อันนี้ก็คือเรื่องของก๋าน วิธีก๋านแก้ไขศรัทธา ถ้าเฮาเป๋นคนขี้เหนียว ขี้เหนียวขี้จิ๊นักเนี่ย เฮาจะเยียะแก้ไขปัญหาจาใด คนขี้เหนียวขี้จิ๊มีอย่างเดียว พระพุทธเจ้าสอนตั้งแต่แรกมาแล้ว ก๋านตานก๋านบริจาคเนี่ย ลดความตระหนี่ถี่เหนียว คนตี้มีความตระหนี่ถี่เหนียวเนี่ย โอ้ ถ้าถามว่าจะเข้าวัดเข้าวาศรัทธา โอ้ ไปอะหยังวัดอี้นะ เดี๋ยวก็ฮอมนั่นฮอมนี่แหมกั๋นนั่น เดี๋ยวนี้สร้าง ได้ข่าวว่าสร้างหอระฆังแหมละ สร้างนั่นสร้างนี่แหมละ เอ๊ะ มันก็จะเกิดเป๋นอย่างเอี้ยนะ อาตมาเกยเป๋นปู๋อาจ๋ารย์ เกยเป๋นตุ๊เจ้าเนี่ย เวลาจวนญาติโยมทำบุญเนาะ เฮาส่วนมากเฮาก็ทำตวย เฮาก็ทำสิ่งนั้นสิ่งนี้ ก็มีคนส่วนนึ่งตี้หันตวย คนส่วนตี้บ่หันตวย อย่างตี้ว่าเนี่ย คนขี้เหนียวนี่เขาจะว่า เออ ไปวัดก็ได้ยินอะ เออ ขอบริจาคนั่นบริจาคนี่ แป๋งนั่นแป๋งนี่แหมวะ อี้นะ คนอย่างอี้ก็มี เพราะฉะนั้นถ้าเฮาเป๋นคนอย่างอี้ สิ่งตี้จะแก้ไขได้ก็คือ ถ้าเฮาเป๋นคนขี้เหนียว เป๋นคนขี้จิ๊นี่นะ มันมีความสุขศรัทธา คนขี้เหนียว คนขี้จิ๊นี่นะ ใผก็บ่ฮักตวย แล้วก็มีบุญ เกิดมาแหมจาติก็จะมีทรัพย์มีสิน เฮาจะแก้ไขโดยก๋านบริจาคนะ บริจาค บริจาค แม้กระทั่งว่าเฮามีเงินมีทองก็บริจาคเวลา บริจาคร่างก๋าย ทรัพย์อะหยังต่างๆ ไปจ้วยก๋านจ้วยงานเปิ้น นี่ก็ถือว่าเป๋นก๋านบริจาคอย่างนึ่งเหมือนกั๋นนะ คนขี้เหนียวก็แก้ได้นะ คนขี้เหนียวก็แก้ได้ ถ้าเฮาเป๋นคนถือตั๋วเหรอ สมมุติเฮาสำรวจแล้ว โอ้ เฮาเป๋นคนถือตั๋วนะ เป๋นคนตี้ โอ้ บ่ชอบเข้าไปหาใผ เป๋นคนตี้บ่ชอบยุ่งเกี่ยวกับสังคม อันนี้ก็เป๋นปัญหาเหมือนกั๋นนะ ศรัทธาตังหลาย คนตี้เปิ้นบอกว่า บางคนเนี่ยอยู่กับตั๋วเก่าก๋ายเป๋นโรคซึมเศร้าไปก็มีนะ ส่วนใหญ่ก็เป๋นลักษณะคนตี้ถือตั๋วถือดีนี่แหละเนาะ ก็แก้ไขโดยก๋านตี้ เออ เข้าหาคนอื่นพ่อง อู้จ๋าสนทนากับคนอื่นพ่อง เออ สุดท้ายความเห็นแก่ตั๋วของเฮาเนี่ย เป๋นคนถือตั๋วถือดีเนี่ย มันก็จะหายไปนะ มันจะได้เข้าใจ๋คนอื่น ถ้าเฮาเป๋นคนถือตั๋วเนี่ย ถ้าเฮาบ่เข้าไปหาใผ โอ้ เฮาก็จะบ่เข้าใจ๋คนอื่น คนอื่นก็จะบ่เข้าใจ๋เฮา บางครั้งบางทีเนี่ย คนถือตั๋วนี่อาจจะ หลายคนอาจจะว่า โอ้ คนนี้มันหยิ่ง มันจ๋องหองอย่างอี้นะ มันบ่สนใจ๋ใผ มันร่ำมันรวยแล้วอี้เนาะ แต่บางครั้งเปิ้นอาจจะเป๋นคนอย่างอั้นก็ได้ ถ้าเฮาถูกเขาว่าอย่างอั้น เฮาก็ควรจะ เออ เข้าหาคนอื่นพ่อง เปื้อจะหื้อคนอื่นเขาได้มีความเข้าใจ๋ตี้ถูกต้องกับตั๋วเฮา แต่ถ้าเฮาเป๋นคนถือตั๋วจริงๆ เนี่ย เออ ก็ต้องแก้ไขด้วยก๋านเข้าหาคนอื่นเช่นเดียวกั๋น ศรัทธา ถ้าเฮาเป๋นคนเบื่อง่ายโล เออ บางคนเนี่ย โอ้ ได้ของ อยากได้นั่น อยากได้นี่มา พอได้มาแล้ว โอ้ ใจ๊ 2-3 วันเอาขว้างเหียละ เออ บางพ่อง โอ้ หันเปิ้นออกก๋ำลังก๋ายนี่ กล้ามเป๋นมัดๆ ลดความอ้วนได้ ซื้อเครื่องออกก๋ำลังก๋ายมา เออ ลองเยียะอยู่วันสองวันแน่ ถ่ายรูปออก ลงเฟซบุ๊ก เออ ไลฟ์สดพ่อง ออกก๋ำลังก๋าย ตอนนี้สุขภาพดีขึ้น เนี่ย อยากได้สุขภาพดี สุขภาพดีหาซื้อไม่ได้ อยากได้ต้องทำเอาเอง อี้นะ เออ ลงเฟซลงไลน์ไป แต่สุดท้ายทำอยู่ 2-3 วันหายเซ็บ อันนี้ก็มีคนเบื่อง่าย แก้ไขด้วยก๋านต้องฮู้จักคุณค่าของสิ่งตี้ตั๋วทำนั้น อย่างเฮาออกก๋ำลังก๋าย ซื้อเครื่องมาเปื้อจะออกก๋ำลังก๋าย ก็ต้องมั่นใจ๋ในตั๋วเอง พยายามทำไป ทำไป ทำไปจ๋นประสบความสำเร็จ ต่อไปทำไปนักเข้านักเข้า มันก็จะก๋ายเป๋นความเคยชิน ก็จะเป๋นคนบ่เบื่อง่ายในตี้สุดนะ บางคนเข้าใจ๋และฮู้ตั๋ว เออ เฮานี่เป๋นคนเก็บกด คนเก็บกดคือคนจาใดศรัทธา เออ คนนั้นว่าหื้อ คนนี้ว่าหื้อ อี้นะ เดินหนีเหีย บ่สนใจ๋ บ่สนใจ๋ บ่ตอบโต้ บ่หยังอี้นะ ถ้าคนบ่สนใจ๋แต๊ๆ ก็ดี แต่ว่าบางคนนี่เก็บกดศรัทธา เปิ้นว่าหยังหื้อเก็บไว้ เก็บไว้ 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 ดูภายนอกอาจจะมีปัญหาหยัง โอ้ พอเถิงเวลาระเบิดมาปุ๊บ เอาละ ระเบิดมาเป๋นฟืนเป๋นไฟมา มึงว่ากูก็อย่างอั้นอย่างอี้ อ้าว ดีบ่ดีเป๋นปืนฝาหน้าไม้มาบุกมาตี๋กั๋นก็มีนะ คนเก็บกดอย่างอี้ก็คือลักษณะตี้เป๋นอันตราย แก้ไขด้วยก๋านตี้ระบายออกมาเหียพ่องศรัทธา คนเก็บกดบางครั้งบางทีโดนเจ้านายด่ามากะ โดนเปื้อนกลั่นแกล้งมากะ หรือว่าแม้กระทั่งบางสิ่งบางอย่างเนี่ย อยู่ในครอบครัวเนี่ย เป๋นลูกเป๋นเต้าก็ดี เป๋นผัวเป๋นเมีย เป๋นญาติปี้น้องกั๋นเนี่ย โอ้ บางครั้งบางทีคนตี้มีอำนาจนักกว่า คนตี้เป๋นผู้ปกครองเนี่ย อาจจะว่าไปด้วยความพลั้งเผลอ ว่าไปด้วยความบ่ตั้งใจ๋หยังต่างๆ คนบางคนก็อาจจะเก็บกดไว้ สุดท้ายระเบิดออกมาก็อันตราย ฉะนั้นถ้าเฮาบ่อยากจะหื้อตั๋วเก่าเป๋นเหมือนระเบิดเวลาของตั๋วเองเนี่ย ก็ต้องฮู้จักระบายเหียพ่องศรัทธาตังหลาย ระบายคนนั้นคนนี้ฟัง อย่างคนว่า อู้ ตึงวันนี้ถ้าห้ามบ่หื้อนินทาใผสักอย่าง บ่หื้ออู้เถิงใผสักคนเนี่ย อี่แม่จะเป๋นผีบ้าละ อี้นะ มันก็ดีไปอย่างนะ ก๋านอู้เถิงคนนั้นคนนี้เปื้อจะระบาย แต่ว่าเฮาต้องบ่ใส่ร้ายใผเนาะ ระบายต้องบ่ทำหื้อคนอื่นได้เสียหายนะ ถ้าไประบายคนนั้นคนนี้ เอาขวัญคนนั้นไปเล่าหื้อคนนี้ฟัง เอาไปเอามาไปเล่าหื้อปี้น้องเปิ้นฟัง ก็เกิดความเสียหายฟ้องร้องกั๋นก็มี ก๋านระบายหมายความว่าอาจจะระบายในเรื่องของตั๋วเองนั่นแหละ เออ เฮาตุ๊กใจ๋เรื่องนั้นเรื่องนี้ ระบายหื้อคนตี้เปิ้นพอจะเข้าใจ๋เฮาฟังพ่อง อย่างอาตมาเนี่ย โอ้ บางครั้งบางทีคนเฒ่าคนแก่ อี่ป้ออี่แม่โทรมาเล่าหื้อฟัง โทรมาอู้หื้อฟัง เรื่องลูกพ่อง เรื่องหลานพ่อง อย่างอั้นอย่างอี้ เฮาก็ฟังเปิ้นเนาะ ฟังเปิ้นแล้วก็คอยต้อมกำกึ๊ดเปิ้นไป ถ้าเปิ้นเล่าระบายจบแล้วก็พอจะมีช่องทางอธิบายหื้อเปิ้นฟัง หรือว่าปรับความเข้าใจ๋หื้อเปิ้นได้ก็จะปรับความเข้าใจ๋หื้อเปิ้น บ่ใจ้เปิ้นระบายแล้วเฮาก็ใส่ไปอย่างเดียวบ่ได้ก่อนะศรัทธา ตั้งแต่เปิ้นระบายว่า อู้ อี่น้อง อี่ลูกเต้าบ่ดีจะอั้นอย่างอี้ เฮาว่า โอ้ ถ้าบ่ดีก็หนีมันไปเหีย ไปอยู่ตี้อื่นเหีย มันก็จะลำบากศรัทธา มันลำบากคนเฒ่าอะ บางเตื้อมันพริก เปิ้นฮ้องว่าพริกปอกเกลืออีกอะ มันก็ บางเตื้อคนเฒ่าก็ผิด บางเตื้อลูกหลานก็ผิด เฮาก็ต้องหาตางอู้จ๋ากับเปิ้น เป๋นตุ๊เจ้าตึงวันนี้ก็เหมือนกับเป๋นศิลานีเหมือนกั๋นนะ แก้ไขปัญหาหัวใจ๋หื้อคนเฒ่าคนแก่ เปิ้นมีปัญหา เฮา อย่างเฮานี่ เฮาบอกว่า โอ้ย อี่แม่ นอกเวลาก็โทรมาได้เน่อ อี้เนาะ มีตุ๊กอกตุ๊กใจ๋ บ่ม่วนอกม่วนใจ๋ หรือว่าม่วนอกม่วนใจ๋ก็โทรมา โทรมาอู้มาจ๋ากั๋นได้ เอ๊ะ อันนี้ก็คือเปิดโอกาสหื้อเปิ้นได้ระบายพ่อง คนเก็บกดเนี่ยนะ ถ้าเป๋นคนขี้เหงาลู แก้ไขจาใด แก้ไขด้วยก๋านหัดอยู่คนเดียวเหียพ่อง คนขี้เหงานี่นะ คนขี้เหงาเนี่ย โอ้ ถ้าอยู่ตวยคนหลายๆ ม่วนเนาะ หน้าจื้นต๋าบาน อู้สนุกสนาน สนุกสนาน แต่ว่าเวลาอยู่คนเดียวนี่เหงาศรัทธา คนอย่างอี้นี่ ถ้าเฮาเป๋นคนอย่างอี้ต้องฝึกแล้วนะ ต้องฝึกหื้ออยู่คนเดียวเหียพ่อง จริงๆ แล้วคนเฮาเนี่ยเกิดมาคนเดียว ต๋ายคนเดียวนะศรัทธา บ่มีใผต๋ายตวยเฮาได้สักคน ป้อแม่ก็ต๋ายตวยบ่ได้ ลูกเต้า สามีภรรยาต๋ายตวยบ่ได้สักคน ไปตวยเฮาบ่ได้สักคน สิงสารสัตว์ สัตว์เล็กสัตว์น้อย หมูหมากาไก่ตี้ฮักตี้เลี้ยงไว้นี่ก็ไปตวยเฮาบ่ได้ สุดท้ายก็ไปคนเดียว ถ้าเฮาเป๋นคนขี้เหงาก็ขอหื้อเข้าใจ๋เต๊อะว่าสัจธรรมของชีวิตจริงๆ แล้ว เฮาเนี่ยต้องอยู่คนเดียวหื้อได้เนาะ ต้องฝึกอยู่คนเดียวเหียพ่อง ถ้าเฮาเป๋นคนตี้ตื่นตูม เป๋นกระต่ายตื่นตูม โอ้ ได้ยินข่าวอย่างน้อยก็บ่ม่วนอกม่วนใจ๋ เป๋นคนตี้ลักษณะตื่นตูมเนี่ย ตื่นตูมฟุ้งซ่านนี่ก็ มันจะเป๋นลักษณะเดียวกั๋น ก็แก้ไขด้วยก๋านเอาสติเข้ามาจ้วยศรัทธา ทำด้วยก๋านเอาสติเข้ามาจ้วย ถ้าเฮาตื่นตูมเนี่ยปุ๊บ เฮาต้องฮู้ตั๋วละ ถ้าเป๋นลักษณะอย่างอี้ ถ้ามีหยังเกิดขึ้นนี่ใจ๊สติ เอาสติเข้ามาจ้วย สติมาปัญญาเกิด ถ้าสติบ่มา ปัญญาก็บ่เกิด ถ้าสติเตลิด มันก็บ่เกิดปัญญา เออ มันก็ต้องอาศัยสตินะ ศรัทธาตังหลาย ถ้าเฮาเป๋นคนบ่ซื่อสัตย์ลอ เออ ถ้าเฮาสำรวจผ่อแล้ว โอ้ ตั๋วเก่าของเฮานี้ขาดข้อนี้เนาะ เฮาบ่ค่อยซื่อสัตย์เนาะ เฮาเข้าใจ๋ เฮาฮู้ตั๋วละ สำรวจปุ๊บว่าเฮาเป๋นคนบ่ค่อยซื่อสัตย์เท่าใด ต่อเปื้อนฝูงก็ดี ต่อป้อต่อแม่ ต่อเจ้านาย ต่อแม้กระทั่งต่อตั๋วเอง เกยสัญญากับตั๋วเองว่าจะเยียะอย่างอั้นอย่างอี้ แต่สุดท้ายมาบ่เยียะ เยียะบ่ได้สักกำเนี่ย แสดงว่าเฮาก็บ่ซื่อสัตย์ต่อตั๋วเอง เปิ้นบอกว่าแก้ไขด้วยก๋านหันประโยชน์แก่ส่วนรวมหื้อมากขึ้น ประโยชน์แก่ส่วนรวมก็อย่างก๋านเป๋นจิตอาสาเนี่ย ศรัทธาตังหลาย คนเฮานี่นะ ถ้าเป๋นจิตอาสาแต๊ๆ ถ้าหันประโยชน์ต่อส่วนรวมแต๊ๆ มันจะแก้ไขปัญหาเรื่องความบ่ซื่อสัตย์ได้ เออ จะแก้ปัญหาเรื่องความบ่ซื่อสัตย์ได้ คนตี้บ่ซื่อสัตย์เนี่ย คนคดในข้องอในกระดูก ส่วนมากจะเป๋นคนตี้บ่ค่อยมีน้ำใจ๋เอื้อเฟื้อต่อผู้อื่น เฮาก็สร้างนิสัยเฮาเหียใหม่ สร้างหื้อเฮาเป๋นคนตี้เอื้อเฟื้อ มีนิสัยอุปการะต่อผู้อื่น ทำประโยชน์ต่อส่วนรวมพหุชนหื้อนักขึ้น อย่างพระพุทธเจ้าพระสาวกตังหลายเนี่ย ศรัทธา พระสัมมาสัมพุทธเจ้าเนี่ย 45 ปี๋ ศรัทธา ผ่อเต๊อะ ตรัสรู้เรียบร้อยแล้ว บ่ต้องเยียะหยังสักอย่างแล้ว ธรรมะตี้อยากฮู้ก็ฮู้แล้ว อยากหันก็หันแล้ว พระองค์ก็ดับเย็นไปหมดแล้ว แต่อะหยังพระองค์จะต้องมาตุ๊กข์เพื่อคนอื่นแหม ก็เพราะว่ามุ่งหวังประโยชน์ต่อส่วนรวม ต่อผู้อื่นหื้อนักตี้สุด พระสงฆ์องค์สังฆเจ้าก็เหมือนกั๋น อย่างเนี้ย อย่างครูบาอาจ๋ารย์ในคลื่นสีขาวเนี่ยก็ โอ้ ฮู้ธรรมะแล้ว เออ ก็ใจ๊แก้ปัญหาของตั๋วเก่าแล้ว เออ หยังจะจ๋ำเป๋นจะต้องมาจัดรายก๋านวิทยุทำแหม ต้องมาอู้มาจ๋ากับศรัทธาญาติโยมแหม เนี่ย มันก็เป๋นหน้าตี้ตี้อยากจะเผยแผ่เนาะ กับศรัทธาตังหลาย ต๋อนนี้ดูเวลาแล้ว ผ่อเวลาแล้ว เป๋นเวลาเต้าใดเนาะ มันพอดีมีศรัทธาโทรมา โอ้ เนาะ โทรมาพอดีละ อ่ะ หื้อเวลากับศรัทธาญาติโยมโทรเข้ามา ต๋อนนี้ 21 นาฬิกา 47 นาทีเนาะ มีสายเข้ามาตะกี้เนาะ สายจากเวียงป่าเป้า อี่แม่ แม่น้อยสุขสบายเวียงป่าเป้าเนาะ อี่แม่โทรมาแหมรอบเนาะ เอาละ เปิดโอกาสเปิดสายละ อ่ะ ไหนๆ ก็โทรมาแล้วก็ลวดเปิดสายไปเลย ถ้าเฮาสำรวจได้ว่าเฮาเป๋นคนจาใดเนาะ เฮาก็แก้ไขไปต๋ามนั้นศรัทธา ขอบคุณแม่สีดาคนงามเวียงป่าเป้าฟังอยู่เนาะเจ้า อี่เนาะ แม่สายบัวจากเมืองเจียงฮายส่งข้อความเสียงมา ก็ถ้าจะฟังอยู่เนาะ เออ ฟังอยู่เนาะ หลายๆ คนเปิ้นฟังอยู่ เปิ้นก็แจ้งมาตางเฟซบุ๊กพ่อง ตางไลน์พ่องก็มี โยมแม่ แม่น้อยสุขสบายเวียงป่าเป้าโทรมาตะกี้บ่ตันฮับกำเตื้อเนาะ ถ้าตั้งหลักได้ก็โทรมาแหมใหม่เนาะแม่เนาะ เอาละ ทักทายกับอี่ป้ออี่แม่ตังหลาย ปี้น้องตางเมืองฝาง ปี้น้องตางเวียงป่าเป้า ปี้น้องเวียงหนองล่อง ปี้น้องละปูน เจียงใหม่เนาะ ละปูน เจียงใหม่ เมืองแป้ เมืองน่าน ปี้น้องตางวังชิ้นเหรอ ปี้น้องตางลำปาง ก็อนุญาตโทรมาได้วันนี้เนาะ ผ่อฟังเสียงว่าใผจะโทรมาก่อน 0808844173 เนาะ เอา คนตี้โทรมาล้าหลังตี้สุด เมื่อก่อนนี่จะโทรมาทีหลัง เปิ้นโทรมาก่อนแล้วนะ แม่ยายอ้วน เจริญปอน ไหว้สาเจ้า เออ วันนี้เล็งก่อนเลยกะ เจ้า เออ โทรมาตะกี้แล้วเนาะ ท่าฟังแล้วล่ะ เออ แม่ยายอ้วนเนี่ย แม่ยายอ้วนดอยหล่อ สบายดีเนาะ ดอยหล่ออากาศเย็นสบายเนาะ เจ้า เออ สบายดีเจ้า โอ้ มาแอ่วเนาะ มาแอ่วสุนทรมุนีเนาะ เออ สาธุ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษาอี่แม่เจ้า เออ บุญฮักษาเนาะ แม่ยายอ้วนกดเร็วไปหน่อย สุมาเต๊อะ อ้าว แม่ยายบัวค ำ เจ้า เอาเสียงไปแอ่วเจียงใหม่ตวยกั๋นเนาะ เออ โอ้ ปี้น้องเจียงใหม่ ปี้น้องเจียงฮาย เจ้า ปี้น้องเจียงใหม่ เจียงฮายก็ฟังตวยเฮาอยู่เนาะแม่เนาะ เจ้า เจ้า โอ้ บุญฮักษาอี่แม่เนาะ ขอบคุณ ขอบคุณ เจ้า ดีละ ดีละ ขอบคุณเนาะแม่เนาะ เจ้า สาธุ สาธุ เอ้า แบ่งกั๋นคนน้อย คนน้อย โอ้ โยมแม่ศรีทร เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ เจ้า อี่แม่ ว่าจาใด แม่ศรีทรเจ้า เหนือเจ้า เจ้า อากาศเย็น อากาศหนาวก่อตังปู๊น เจ้า หนาวแล้วเจ้า ตังปู๊นหนาวก่อพระอาจ๋ารย์ โอ้ นี่ก็เหมาะพอดีนะอี่แม่ พอดี พอดี เย็นสบายดี เจ้า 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 แล้วเจ้า ตั้งแต่ท่านพระครูมาแล้ว เจ้า สาธุ สาธุ บุญฮักษาอี่แม่ เจ้า เจริญปอน อาจ๋ารย์จะไปดอยแก้ววันตี้ วันตี้ 7แม่ วันตี้ 7ต๋อนเจ๊าไปเถิงปู๊นละ เจ้า เออ บ่ได้หันกั๋น ได้ปะกั๋นนะ 7 เถิง 12 บ่กะ 7 เถิง 12 บ่ เดือนแม่ไปวันตี้ 9ก่อเจ้า โอ้ ปะกะ ปะกะ เฮา 7 เถิง 12 ปู๊นน่ะ อ๋อ อาจ๋ารย์ไปนอนปู๊นก่ะ นอนปู๊นก่ะ โอ้ ไปจ้วยครูบาอาจ๋ารย์ ปะกั๋นอยู่เนาะ เจ้าแม่ ปะกั๋น ปะกั๋น เจ้า สาธุ สาธุ ท่านอาจ๋ารย์ สาธุแม่ สาธุ เจ้า เจ้า เจริญปอน อ้าว เจริญปอนโยมแม่น้อย โยมแม่น้อย ไหว้สาเจ้า เจ้า แม่น้อย แม่น้อยต้าโทกเนาะ เจ้า ต้าโทก สบายดี ฟัง เจ้า ฟังจาก ฟังตึงว่าท่านว่า ต้าโทก ท่าน มาหาออกกันยายก็ฟังอ่ะ โอ้ ต้าโทกลำปางเนาะ เจ้า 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 ขอบคุณอี่แม่เด้อ เจ้า บุญฮักษา บุญฮักษา เจ้า เจริญปอนแม่อุ๊ยแก้ว บ้านใหม่วังเหนือ ไหว้สาเจ้า ธรรมนา ฟังชัดดีเนาะแม่เนาะ เจ้า ฟังชัดดี ดีละ ดีละ เจ้า เจ้าแม่ เออ ไปแอ่วดอยนางแก้วได้เปิ้นก่อนี่ 31 จะไปแอ่วจ๋นขึ้นตี้เขาวังเหนือเด้อ โอ้ ดี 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 สาธุ สาธุ เจ้า เจ้า ก๋ำลังใจ๋ธรรมนานะเจ้า เจ้า อี่แม่เจริญปอน บุญฮักษา บุญฮักษา เอ้า เจริญปอนแม่แสงทอง เจ้า เจ้า ฟังชัดเจนดีเนาะ แม่แสงทองจากไหนก่อนี่ เจ้า แม่แสงทองเนาะ ชัดเจนดีเนาะ เออ ขอบคุณ ขอบคุณก๋ำลังใจ๋ เจ้า เจ้า อี่แม่ เจ้า หื้อก๋ำลังใจ๋หื้อเจ้า เจ้า ฮับแล้วเน่อ ก๋ำลังใจ๋เน่อ อี่แม่อยู่สุขสบายเน่อ เจ้า เจริญปอน เจริญปอนแม่จันทร์ศรี เจ้า ไหว้สาเจ้าท่านพระมหา จันทร์ศรีสุขสบาย เจ้า อี่แม่ อู้เลย เจ้า ฟังอยู่เจ้า เจ้า เจ้า ฟังอยู่เนาะ ยังบ่หลับเตื้อเนาะ เป๋นเปื้อนกั๋นอยู่ หลับเตื้อ ดี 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 เจ้า เจ้า บุญฮักษาอี่ เจ้าแม่ ว่าจะไปนะ ไปดอยแก้ว โอ้ ล่ะ ไปก่ะ ไปก่ะ ไปปะกั๋นปู๊นเน่อ เจ้า เจ้า สาธุ สาธุ ขอบคุณอี่แม่เน่อ เจ้า บุญฮักษา เอา เจริญปอนโยมแม่แสงทอง ค้างอยู่ก่ะ กราบไหว้สาเจ้า อันนี้แม่แสงทองก็บ่ใจ้ เมืองฝางเจ้า อ๋อ แม่แสง เออ แม่แสงทองล่ะ บ่ใจ้เจ้า อ๋อ อยู่เมืองฝางเจ้า อ๋อ อยู่เมืองฝาง อันนี้จื้อหยัง จื้อแม่พันธุ์เจ้า อ๋อ แม่พันธุ์ เมืองฝางอยู่ป่าบงเวียงเจ้า อ๋อ แม่พันธุ์ป่าบงเนาะ ป่าบงเวียง เจ้า เวียงฝางเนาะ โอ้ ตังปู๊นอากาศเย็นก่ะแม่ เจ้า เริ่มเย็นมา 2-3 วันแล้วเจ้า โอ้ เย็นละ เพ่ก็เหมือนกั๋นเน่อแม่ เย็นละเฮา เจ้า เจ้า ฟังอยู่เน่อเจ้า ครับ อาจ๋ารย์เจ้า เจ้า กราบไหว้สาเจ้า เจ้า ขอบคุณ สาธุเจ้า ขอบคุณก๋ำลังใจ๋เจ้า เจริญปอนโยมแม่น้อยอุตุดี อากาศดี อากาศดี เจ้า ไหว้สาเจ้า เจ้าแม่ ฟังอยู่เน่อ เพราะว่าฟังจะจวนตันไปกั๋นจะหลายนะ โอ้ ดีก่ะ อาจ๋ารย์เจ้า โอ้ ดีละ ครูบาอาจ๋ารย์เปิ้นจะได้ดีใจ๋ก่ะ หมู่อี่แม่มาหาเปิ้น เปิ้นก็ เจ้า จะ โอ้ เฮาได้ปบได้ปะเปิ้นก็บุญนะแม่เฮ้ย กว่าเปิ้นจะมาหาเฮาได้นี่ เจ้า แม่ เจียมกั๋น แม่โยมน้อยบอกคือเปิ้น เปิ้นว่า โอ้ ยังจวนแม่กำฮ้อยว่ะ นะก่ะ จวน จวน วันตี้ 31 ก่อนอี้เนาะ เออ เจ้า เจ้า จะไปกั๋นนี่ เจ้า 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 สาธุ สาธุ อี่แม่ สาธุ สาธุเน่อ เจ้า ปะกั๋น ปะกั๋น เจ้า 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 เจริญปอนโยมแม่น้อยสุขสบาย เจ้าค่ะ กราบไหว้สาค่ะ จ้า สุขสบายดีเนาะ สบาย จะไปไหนกับเขาบ่ได้ ก็สุขสบายแล้วเหรอ เออ สบายอะ ไม่ค่อยไปหั้น ไปนี่จะ โอ้ ไปวัดไปวา อย่างใดดี ไปลอยนางแก้วก็ยังบ่ได้ไป ดู โอ้ย อย่างใดดีอีแม่ หื้อใผไปฮับดีนี่ หื้อ อินดูแต๊ หื้อ แต่หอมเปิ้นไปน่ะ ดอยนางแก้วอะ อินดูแต๊เนาะ ใค่ไปแล้วก็บ่ได้ไปนี่ เออ แม่ใค่ไป ใค่ไป ท่านอาจารย์ แม่ใค่ไป ต๋อนแม่เดินได้ แม่ไปทั่วหมดอะ เจียงใหม่อะ เนาะ นั่นกะเนาะ แม่เนาะ โอ้ย โอ้ ถ้าถามไอ้จัน ท่านอาจารย์วรรณชัยก็ถามได้ ท่านอาจารย์นี่หยังก็ถามได้หมด กัลยาณิวัฒนาหยังถามได้หมดอะ เจ้า ฮู้จักแม่หมดอะ โอ้ สาธุ สาธุเน่อแม่เน่อ เอา อดเอา อดเอา กราบไหว้สานะอาจารย์เน่อ ฮักษาสุขภาพด้วยเน่อ เจ้า ขอบคุณโยมแม่เน่อ เจริญปอน แม่รัตดา แม่รัตดาเมืองจุนพะเยา โทรมาแหมใหม่แม่ แม่รัตดา แม่รัตดาจุน คนอยู่อำเภอจุนพะเยาปู้น โอ้ โทรมาฮับบ่ตันสักกำ ติดสายโยมแม่น้อยสุขสบายอยู่เน่อ ก็ศรัทธาฟังอยู่หลายตี้หลายแห่งเหมือนกั๋นนะ บางครั้งมันโทรมาก็อย่างว่านะ ช่วงเวลานี้มันโจนกั๋นนะ สายมันโจนกั๋น มันมาจุ่มกั๋นอยู่นี่หมดอะ พ่องโทรเข้ามาก็บ่ติดเนาะ ต๋อนนี้ช่วงนี้ว่างพ่องละ เอา 080 8844173 แต่เวลามันหมดเนาะ เวลามันหมดละ ต๋อนนี้ก็จะคืนเวลาหื้อกับตังสถานีเปิ้นนะ ศรัทธาตังหลาย เอ้า ก่อนจะคืนเวลาก็ขอบคุณทุกเสียงทุกสายตี้โทรมานะ เออ แม่อ้วน แม่ยายอ้วนเนาะ แม่ยายอ้วน ดอยหล่อ แม่บัวคำ เทพศิริ แม่สีทร แล้วก็ 0601 นี่ โอ้ บ่ตันฮับเปิ้นสักกำ แม่น้อยท่าโทก แม่อุ๊ยแก้วบ้านใหม่ วังเหนือ แม่อุ๊ยแก้วบ้าน แม่แสงทองเนาะ แม่แสงทอง แม่แสงทอง แล้วก็แม่น้อยสุขสบาย แม่โยมแม่ลันก็โทรมาเน่อ ขอสุมาฮับบ่ตัน โยมแม่ศรีสุขสบาย โยมแม่พันธุ์บ้านป่า ป่าบง เวียงฝาง แม่น้อยอุตุดี เออ ก็ขอขอบคุณทุกเสียงทุกสายตี้โทรมาเป๋นก๋ำลังใจ๋ในรายก๋านในค่ำคืนวันนี้ ธรรมสวัสดี ขอหื้ออยู่ดีมีสุขกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง